އައްސަލާމު ޢަލައިކުމް. އަދި މިރޭގެ ފަލަސުރުހީ ޕްރޮގްރާމް ވެސް ތިބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު ހަމާދާ ނޯޝް ތިބޭފުޅުންނާ މިރޭގެ ފަލަސުރުހީ ޕްރޮގްރާމާ އެކީގަވެސް މި ބައްދަލުކޮށްދޭ. އަދި މިރޭގެ އަޅުމެންގެ އާދެ މެހެމާނަކީ ކުރީގެ ރައްޔިތުން މަޖިލީހުގެ އާދެ އިހަވަންދޫ ދާއިރާ މެމްބަރު އަޙްމަދު ޢަބްދުﷲ. އަޙްމަދު ޢަބްދުﷲ ވަރަށް ހޫނު މަރުޙަބާއެއް އަޅުމެންގެ ޕްރޮގްރާމަށް ދަންނަވަން އިނގޭތޯ. އާދެ މިރޭ އަޅުމެން ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދޭނެ ތަފާތު ވާހަކަތައް އާދެ. އެގޮތުން ބަލާއިރު ތަފާތު ވާހަކަތަކުގެ ތެރޭގަ އަބުރުގެ ބިލުގަވާ ޖިނާއީ އަދަބުތައް މަދަނީ ބައިތަކަށް ބަދަލުކުރަން މަސައްކަތް ކުރާނަން. އާދެ އޭޖީ ވިދާޅުވި ވިދާޅުވުމަށް އަޅުމެން އަލިއަޅުވާލާނަން. އަދި މީގެ އިތުރުން ވެސް އާދެ ސިޔާސީ މަސްރަޙުގަ ފާހަގަކޮށްދޭ ތަފާތު ކަންތައް. އެގޮތުން ރައީސް ޔާމީން، އަޅުން ދަންނަވާ ހިތްވަނީ އިންޑިއާގެ އެންމެ އިސް ވެރިޔަކު ރާއްޖެ ވަޑައި ނުގެންނެވުމުގެ ސަބަބުން އެއަށްފަހު ރައީސް ޔާމީނަށް މަޖުބޫރުވެވަޑައިގަތުން ކަމަށް ބައެއް ބޭފުޅުން ސިފަކުރައްވާ، ރައީސް ޔާމީންގެ އިންޑިއާ ދަތުރުފުޅާ ބެހޭގޮތުން ވެސް އަޅުމެން ތިބޭފުޅުންނާ މިރޭ ވާހަކަ ދައްކާލާނަން. އާދެ އެގޮތުން ބަލާއިރު މިނޫން ވެސް އެހެން މައުޟޫޢުތަކަށް އަޅުމެން ވާހަކަ ދައްކާނަން. އާދެ އަޅުމެން ކުރިއަށް ދާނަން. އަޙްމަދު ޢަބްދުﷲ ވިދާޅުދެއްވާނަންތޯ ރައީސް ޔާމީންގެ އިންޑިއާ ދަތުރުފުޅު އިނގޭތޯ؟ އަޅުން ފަށަމުން ވެސް ދެންނެވި ފަދައިން އިންޑިއާގެ ވެރިޔަކު ރާއްޖެ ވަޑައި، ވަރަށް ގިނަ ދައުވަތުތައް އަޅުމެންނަށް ފެނުނު. އެކި ގޮތްގޮތުން ފޮރިން މިނިސްޓްރީ މެދުވެރިކޮށް، ފޮރިން މިނިސްޓްރީ މެދުވެރިކޮށް، އަދި އެހެނިހެން ވެސް ބޭފުޅުން މެދުވެރިކޮށް، ރައީސް ޔާމީން މަސައްކަތް ކުރެއްވި ތަން ވީހާވެސް ބޮޑަކަށް އިންޑިއާގެ ވެރިޔަކު ރާއްޖެ ދައުވަތު އަރުވަން. އެހެންނަމަވެސް އަޅުމެންނަށް ފެނިގެން މިދިޔަ ކާމިޔާބު ނުވެ، އެންމެ ފަހުން ޔާމީނަށް ޖެހިވަޑައިގެންނެވީ މި ކަންތައްތައް ކުރައްވަން. ކޮބައިތޯ މި ކަންތަކާ ދޭތެރޭ ދެކެވަޑައިގަންނަވާ ގޮތެއް؟ އާދެ، ތީ ހަމަ ވަރަށް ރަނގަޅު ވާހަކަފުޅެއް އިނގޭތޯ. އަޅުމެންގެ މި ރާއްޖޭގެ ސަރުކާރުން އިންޑިއާގެ ޕްރައިމް މިނިސްޓަރ ވަރަށް ގިނަ ފަހަރު ރާއްޖެ ވަޑައިގަތުމަށް ދައުވަތު އަރުވައިފި. އަދި އިންޑިއާއަކީ މި ރީޖަންގެ ނޫނީ ސާކުގެ އެންމެ މުހިއްމު އެއް ގައުމު. އަޅުގަނޑުމެންނަކީ ވެސް ސާކު ގައުމުތަކުގެ މެމްބަރެއް ގޮތުގަ އޮވެ، މިފަދަ ބޮޑު އަދި އަމުދުން މި ޖަމާއަތުގެ އެންމެ އިސް އެއް ގައުމުގެ ގޮތުގަ އިންޑިއާ ވެގެން އޮތްއިރުގަ، އިންޑިއާއިން އަޅުގަނޑުމެން ދިން ދައުވަތެއް ބަލާ ނުގަނެ، ރާއްޖެއަށް އެ ތަނުގެ އިންޑިއާގެ ސަރުކާރުގެ ވެރިޔަކު ވަޑައިނުގަތުން އެއީކީ އާދައިގެ ކަމަކަށްވުރެން މާ ސީރިއަސް މައްސަލައެއް އިނގޭތޯ. އަޅުގަނޑު ގަބޫލު ކުރަނީ އަދި ގިނަ ޚަބަރުތަކާ އަދި އެހެނިހެން ވެސް ވަސީލަތްތަކުން ބޮޑަށް މިއަދު މި ހާމަވެގެން ދަނީ އިންޑިއާއަކީ ދުނިޔޭގެ އެންމެ ބޮޑު ޑިމޮކްރަސީ އިނގޭތޯ. ދިވެހިރާއްޖެ ކަހަލަ އާބާދީ ކުޑަކުޑަ ތަނެއްގަ އަދި ޑިމޮކްރަސީއަށް އަޅުގަނޑުމެން މުޅިން އަދި ފަރިތަ ވަމުން ގޮސް ގޮސް އޮތް ހާލަތެއްގަ ރާއްޖެ އޮއްވާ، އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ޑިމޮކްރަސީ ނެތިގެން ގޮސް، ސަރުކާރުން ޑިމޮކްރަސީއާ ބީރައްޓެހި އާދަތަކާ އުސޫލުތަކަށް ހިތްވަރުދީ، ސަރުކާރުން މި ރާއްޖޭގެ ޑިމޮކްރަސީ ބަލިކަށިކޮށްލާ ނިކަމެތިކޮށްލަން ސީދާ މަސައްކަތް ކުރަމުން ދާތީވެ، އަޅުގަނޑު ގަބޫލުކުރެވެނީ ދުނިޔޭގެ އެންމެ ބޮޑު ޑިމޮކްރަސީއެއްގެ ގޮތުގަ އިންޑިއާ އޮވެ، މިކަމާ ހިތްހަމައެއް ހަމަ ގައިމުވެސް ނުޖެހޭނެ. އަދި ހަމަ އެހެންމެ އިންޑިއާއަކީ ޒަމާނުއްސުރެ ދިވެހި ރާއްޖެއާ ވަރަށް ގާތް ގުޅުންތަކެއް އޮތް، އަދި ދިވެހި ރާއްޖެއަށް ވަރަށް ބޮޑެތި އެކި ކަހަލަ އެހީތައް ވެދެއްވަމުން އަންނަ ގައުމެއްގެ ގޮތުގަ މި ހުރިހާ ދުވަހު މި އޮތީ. އެހެން އޮއްވާ ކުއްލިއަކަށް އިންޑިއާ އެއްފަރާތްކޮށްލުމަށްފަހު ނޫނީ އަޅުގަނޑުމެން އިންޑިއާއާ އޮތް ގުޅުން ހީނަރުކޮށްލުމަށްފަހު، އެހެން ގައުމަކާ ދިމާލަށް އަޅުގަނޑުމެންގެ ސިޔާސީ މިސްރާބު ގޮތުން އަޅުގަނޑުގެ ގައުމުގެ މިސްރާބު ދިޔާމަ އެއީކީއެއް އަޅުގަނޑުމެންގެ މި ބައިނަލްއަގުވާމީ މުޖުތަމަޢުގަ ކަން ހިނގާ ގޮތަށް ބަލާއިރުގަ އިންޑިއާ ކަހަލަ ބޮޑު ގައުމަކަށް އެހާ ފަސޭހަ ކަމަކަށް ނުވާނެ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ ދިވެހި ރާއްޖެއަށް އިންޑިއާގެ ޕްރައިމް މިނިސްޓަރ ވަޑައިގަތުން އަދި އިންޑިއާގެ އެންމެ އިސް ބޭބޭފުޅުން ވަޑައިގަތުމުގަ މިކަހަލަ ދަތި ހުރަސްތަކެއް މި ދިމާވަނީ ދިވެހި ރާއްޖެ މިއަދު ޑިމޮކްރަސީއާ ދުރަށް ގޮސް އަދި އިންޑިއާއާ ދިވެހި ރާއްޖެއާ ދޭތެރޭގަ އޮތް ޒަމާންވީ ގުޅުން ހީނަރުކަމެއް އަންނާނެ ގޮތަކަށް ސަރުކާރުގެ ސިޔާސަތުތައް ރޭވިފައި އޮތުމުގެ ނަތީޖާ އަޅުގަނޑު ގަބޫލުކުރަނީ. އާދެ، މީގަ އަޅުގަނޑު ފާހަގަކުރަން އެބަ ޖެހޭ އިނގޭތޯ، ރައީސްކަމުގެ މަގާމާ ހަވާލުވެވަޑައިގަތުމަށްފަހު މި ސަރުކާރުގެ އެންމެ އިސް ވެރިޔާ އިނގޭތޯ. އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ފުރަތަމަ ދަތުރުފުޅަކީ 2014 ވަނަ އަހަރު ޖެނުއަރީ މަހު އިންޑިއާއަށް ކުރެއްވި ދަތުރުފުޅުކަން ފާހަގަކޮށްލެވޭ. އޭގެން ވެސް މި ސަރުކާރުން އިންޑިއާ ބަލައިގަންނަން މަސައްކަތް ކުރައްވާ ވަރު އަދި ބަލާ ނުގަތަސް ކޮންމެސް ވަރަކަށް އަޅުމެންނަށް އެބަ ދޭހަވެގެން އެބަދޭ. އަދި މީގެ އިތުރުން 2014 ވަނަ އަހަރުގެ މޭ މަހު ނަރެންދްރަ މޯދީ އިންޑިއާގެ ބޮޑުވަޒީރުކަމުގެ ހުވާ ކުރެއްވުމަށް ބޭއްވި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަތުމަށް އިންޑިއާއަށް ވަނީ ދަތުރުފުޅެއް ކުރައްވާފަ އިނގޭތޯ. އެހެންވީމަ މީގަ އަޅުމެންނަށް މި ފެނިގެން މިދަނީ އެއަށްފަހު ވެސް އިންޑިއާއިން އަޅުމެންނާ ދޭތެރޭގަ އެކަށީގެންވާ ގުޅުމެއް އުފެދިގެން ނުދިޔަ ތަން. އޭގެ ހެއްކެއް ނޫންތޯ އަޅުމެން ތެރޭގަ މި ބްރިޖުގެ އަމަލީ މަސައްކަތް މިއަދު ފެށިގެން އުޅޭއިރުވެސް ޗައިނާގެ އެހީތެރިކަމެއް ބޮޑަށް ލިބިގެން މިދަނީ. އުތުރަށް ރައީސް ޔާމީން ވިދާޅުވެފަ އޮތީ އުތުރަށް ކަމަށް އަބަދުވެސް އެމަނިކުފާނު މިހާރު ވިސްނާވަޑައިގެންފަ އޮތީ އުތުރަށް. އެހެންނަމަވެސް، ދިވެހިރާއްޖޭގެ ފޮރިން ޕޮލިސީ ބައްޓަންވެފައިވާ ގޮތުން ހުރިހާ ގައުމަކާ ވެސް ހަމަހަމަކޮށް، އެއީ ރަސްމީ ލިޔެކިޔުންތަކުގަ އޮންނަ ގޮތް. އެހެންނަމަވެސް ރައީސް ޔާމީން މި ދޭތެރެއަކުން ފޮރިން ޕޮލިސީގެ ބޭރުން މިހެން ވާހަކަފުޅުތައް ވިދާޅުވޭ. އެ ދެން ހަމަ އަބަދުވެސް ކަންތައް ކުރައްވާ ގޮތް. ވިދާޅުވެދެއްވާނަންތޯ، މި އިންޑިއާ ރާއްޖެ މި ސަރުކާރާ ގުޅުން ނުގުޅިގެން މި އުޅެނީ ކޮބައިތޯ؟ ކޮބައިތޯ ސަބަބަކީ؟ އަޅުގަނޑު ހަމަ ކުރިން ވެސް ފާހަގަ މި ކުރި ގޮތަށް އިނގޭތޯ، ދިވެހި ރާއްޖެއަކީ ޑިމޮކްރަސީއާ ދުރަށްދާ ގައުމަކަށް ވެފަ، މިއަދު ހުދުމުހުތާރު ސިފަތަކުގެ ތެރޭގަ އަނެއް މަސައްކަތް ކުރަމުންދާ ގައުމަކަށް ވީމާ، ދުނިޔޭގެ އެންމެ ބޮޑު ޑިމޮކްރަސީ އަޅުގަނޑަށް ހީވަނީ މިކަމާ ދޭތެރޭ ވަރަށް ބޮޑަށް ވިސްނާނެހެން. އެއީ އެއް ސަބަބު. ދެން އަނެއްކަމަކަށް އަޅުގަނޑަށް މި ފާހަގަކުރެވެނީ މިއަދު އިނގޭތޯ އަޅުގަނޑުމެންގެ މި ރާއްޖެ މި ދަނީ ދެންމެ ތި ފާހަގަކުރެއްވިހެން އަނެއް ހުޅަނގު ދޫކޮށްފަ، ދެކުނު ދޫކޮށްފަ، އިރުމަތި ދޫކޮށްފަ އުތުރާ ދިމާއަށް މި ވިދާޅުވަނީ އިނގޭތޯ. އަޅުގަނޑުމެން އަޑުއަހަނީ މީހުން ބުނެއުޅޭ އަޑު. މިސާލަކަށް އަޅުގަނޑުމެންނަށް ހުޅަނގު މުހިއްމު ވެޔޭ. މިސާލަކަށް އަޅުގަނޑު ދެން މުސްލިމު ގޮތުގަ ތިބޭ ބައެއް ފަހަރަށް ބުނެއުޅޭ ދެއްތޯ މީހުން އުޅުމަކުން ވެސް ހުޅަނގު ފަރާތަށް ލެބިއެއް ނުލައޭ. އެ ތަންކޮޅެއް އެހެން ކަހަލަ ވާހަކައެއް ބުނެއުޅޭ ވާހަކައެއް ނޫން. ދެން އެއެއް ނޫން މައްސަލައަކީ. އިނގޭތޯ މި އަޅުގަނޑުމެން މި ދަންނަވަން އުޅޭ ވާހަކަޔަކީ، އަޅުގަނޑުމެންގެ ރާއްޖެއަކީ ވެސް ހަމަ މި ދުނިޔޭގެ އެހެން ގައުމުތައް ގޮތަށް އިނގޭތޯ މުޅި މި ބައިނަލްއަގުވާމީ މުޖުތަމަޢުގެ ތެރޭގަ މި ގުޅި ލާމެހިފައިވާ ދުނިޔެއެއްގަ މަސައްކަތް ކުރަމުންދާ ގައުމެއް. އަޅުގަނޑުމެންނަކަށް އެއްގައުމާ ގުޅުން ބަދަހި ކޮށްފަ އަނެއް ހުރިހާ ގައުމުތަކާ ގުޅުން ކަނޑާލައިގެން ތިބެވެން އޮތް ބައެއް ނޫން. ދެން އަޅުގަނޑުމެންގެ ޚާރިޖީ ސިޔާސަތު ރާވަން މިވަގުތު ތިއްބެވި ބޭފުޅުންނަކީ ވަރަށް ބޮޑަށް ބޮޑާކަމާ ކިބުރުވެރިކަމުގެ ތެރޭގަ އެންމެ އުމުރުން ވީ ގިނަ ދުވަސްތަކެއް ހޭދަކުރެއްވި ބޭފުޅުން ކަމަށް ވީމަ، ފަހަރެއްގަ އެ އަސަރު ހަށިގަނޑު ތެރެއިން ފިލުވާލަން އުނދަގޫވެގެން އުޅެނީ ކަމަށް ވެދާނެ. އެހެންނަމަވެސް، މިއަދު ދުނިޔޭގެ ހުރިހާ ގައުމުތަކަކީ ވެސް އެއް ގައުމާ އަނެއް ގައުމާ އޮންނަ ގުޅުން އިތުރަށް ބަދަހިކޮށް، ހަރުދަނާކޮށް، އަދި ވިޔަފާރީ ގޮތުންނާ، އިޖުތިމާޢީ ގޮތުންނާ، އަދި އެހެން ވެސް ގުޅުންތަކުން، ސިޔާސީ ގޮތުންނާ ގުޅުން ބަދަހިކޮށް، އެއްބަޔަކު އަނެއްބަޔަކަށް އެހީތެރިކަމާ އެއްކޮށް ދިރިއުޅެމުންދާ ބައެއް. އެ އަޅުގަނޑު މި ކިޔަނީ މިއަދު މި މުޅި ދުނިޔެއަކީ މި ބަވަނަވެފައިވާ ދުނިޔެ. އިނގޭތޯ މިއަދު އަޅުގަނޑުމެން މި އުޅެމުންދަނީ ގުޅި ލާމެހިފައިވާ ދުނިޔެއެއްގަ. އެހެންވީމަ އަޅުގަނޑުމެންނަކަށް ޗައިނާއާ ހަމައެކަނި ގުޅުން ބަދަހިކޮށްފަ، ދެން ދުނިޔޭގަ އޮތް ހުރިހާ ގައުމުތަކާ ގުޅުން ކަނޑާލައިގެންނެއް ނޫޅެވޭނެ. އެއީ އަދި އަމުދުން މި ރާއްޖޭގެ ރައްޔިތުންނަކަށް ވެސް އަދި މި ދައުލަތަކަށް ވެސް އެކަމުގެ ސަބަބުން ރަނގަޅު ފައިދާތަކެއް ވާނެ ކަމެއް ނޫން. ދުރު މުސްތަގުބަލަކަށް ވިސްނާކަމަށްޏާމު އަޅުގަނޑުމެންނަށް އެކަމުގެ ސަބަބުން ހީ ނުކުރާވަރުގެ ބޮޑެތި ގެއްލުންތަކެއް ވުމަކީ ދުރުގަ އޮތް ކަމެއް ނޫން އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑަށް ގަބޫލުކުރެވެނީ އަޅުގަނޑުމެން މި ރާއްޖެ ހަމަ ކުރިންވެސް މި ފާހަގަކުރިހެން ޑިމޮކްރަސީއާ ދުރަށް ގޮސް ހުދުމުހުތާރުކަން އިސްކުރުމުގެ ނަތީޖާއެއް ގޮތުންނޭ އަޅުގަނޑުމެންނަށް ދުނިޔޭގަ އޮތް އެންމެ ބޮޑު ޑިމޮކްރަސީ މިއަދު އެ އޮންނަން ޖެހޭ ގާތްކަމާ މަދަދުވެރިކަން ލިބުމުގެ ދަތިތަކެއް ކުރަނީ ނޫނީ ވެއްޖިއްޔާ އެ ހުރަސްތަކެއް ކުރިމަތިވެގެން މި އުޅެނީ. އަޅުމެން މި ދަތުރުފުޅުގެ ވާހަކަ ދައްކާއިރު އަޅުމެން ފާހަގަކޮށްލަން އެބަ ޖެހޭ، އަބްދުﷲ، ދަ ހިންދޫ ފަދަ އިންޑިއާގެ މަޝްހޫރު ނޫސްތަކުގެ އިނގޭތޯ އެބަވޭ މި ދަތުރުފުޅާ ބެހޭ ގޮތުން ހަބަރު ލިޔުއްވާފަ. އިނގޭތޯ އޭގެ ތެރޭގަ އަޅުމެންނަށް ފާހަގަކުރެވޭ ޓެރަރިޒަމާ ދެކޮޅަށް އިންޑިއާ ރާއްޖެއާ އެއްބަސްވުމެއްގަ ސޮއި ފަހަރުގަ ކޮށްފާނެ ކަމަށް މިސާލަކަށް ދަ ހިންދޫގަ އެގޮތަށް ރިޕޯޓް އެބަ ކޮށްފަވޭ މަޝްހޫރު ނޫހެއް އިންޑިއާގެ. އަދި ހަމައެހެންމެ ފޮރިން ސެކްރެޓަރީ، ރާއްޖޭގެ ފޮރިން ސެކްރެޓަރީގެ ބަސްފުޅެއް ވެސް ހިމަނާފަވޭ. ހާއްސަ ގޮތެއްގަ ވަރަށް ބޮޑު އުނދަގުލެއް ކަމަށް އައިސިސް ފަދަ ހަނގުރާމަވެރި ޖަމާއަތްތަކާ ރާއްޖޭގެ ފަރާތްތަކުން ގުޅި އަނބުރާ މި ރާއްޖެ އައުމަށްފަހު ދެން ލިބޭނެ ގެއްލުންތަކާ ބެހޭގޮތުން ވީހާވެސް ބޮޑަކަށް މަސައްކަތް ކުރުމަށް އެއީ ވަރަށް ބޮޑު ޗެލެންޖެއް ކަމަށް އިނގޭތޯ ފޮރިން ސެކްރެޓަރީ ދަ ހިންދޫއަށް ވިދާޅުވެފައިވޭ. އެހެންވީމަ އިންޑިއާ ރާއްޖެއަށް މީގެ ފައިދާއެއް ކޮށްފާނެތޯ ހަގީގަތުގަ މިފަދަ އެއްބަސްވުމަކުން؟ ސުވާލަކީ މީތޯ މިހާރު ރާއްޖެ ބޭނުންވެގެން، އެންމެ ބޭނުންވެގެން ހަގީގަތުގަ ވާ އެއްބަސްވުމަކީ އިންޑިއާ ރާއްޖޭގަ މިވަގުތު ބޭނުންވާ އެންމެ މުހިއްމު އެއްބަސްވުމަކީ މީތޯ؟ އިންޑިއާ ރާއްޖެ ދެމެދުގަ މިއަދު އިނގޭތޯ އެންމެ މުހިއްމު އެއްބަސްވުމެއް ގޮތުގަ ސޮއި ކުރަން ޖެހިފައި ކަމަކީ ކޮންމެހެން ޓެރަރިޒަމާ ބެހޭ އެއްޗެއް ނޫން. ދެން މިއަދު މުޅި ދުނިޔޭގަ ވެސް އަޅުގަނޑުމެން އެބަ ފެނޭ ދެއްތޯ ނޫސްތަކުގެ ފަލަ ސުރުހީގަ ދިވެހިރާއްޖެއާ ބެހޭ ގޮތުން ލިޔެފަ ހުންނަ ގިނަ ވާހަކަތަކަށް ބަލާލާއިރު މީ ބިރުގަންނަ ދަރަޖައަކަށް ޓެރަރިސްޓުން އޮތް ގައުމެއް ގޮތުގަ މި ސިފަވެގެން ދަނީ. ސަރުކާރުން އެތައް ބަޔަކާ ދޭތެރޭގަ ޓެރަރިޒަމްގެ ދައުވާކޮށް ޓެރަރިސްޓުންގެ ލޭބަލް ޖަހަމުން މިދަނީ. މިއަދު އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން މި ދަނީ ދިވެހިރާއްޖޭގެ ހުރިހާ ނިއުސް ރިޕޯޓަރުންނަކީ މި ޓެރަރިސްޓުން ގޮތުގަ މާދަމާ ބަދަލުވެގެން ދާނެ މަންޒަރު. އިނގޭތޯ؟ އެހެންވީމަ، މިފަދަ ބިރުވެރި ގޮތަކަށް ދިވެހި ރާއްޖޭގެ ރައްޔިތުންނާ ދޭތެރޭގަ މުޅި ދުނިޔެ ދެކޭނެ ގޮތަކަށް ސަރުކާރުން އެ ރައްޔިތުން ލޭބަލް ކުރަމުން ދާކަމަށް ވަންޏާ، އެއީކީއެއް އަޅުގަނޑު ދަންނަވާނީ އެއްގޮތަކަށް ވެސް ގައުމުތަކުން އެކަން ބަލާގަނެ ނޫނީވެއްޖިއްޔާމު ރައްޔިތުންނަށް އެކަމުގެ ސަބަބުން އެއްވެސް މިންވަރެއްގެ ފައިދާ ވާނެ ކަމެއް ނޫން. ދުނިޔޭގެ ގައުމުތަކުގެ ޓެރަރިސްޓުންނަކީ އެއީ އެ ގައުމުތަކުން ވަރަށް ބޮޑަށް ޖެހިލުންވާ އަދި ކޮން ކަހަލަ ހަރަކާތްތަކެއް ހިންގާ ބައެއްކަން ވަރަށް ބޮޑަށް އެނގިފަ އޮންނަ ކަމެއް. އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ޚިޔާލެއް ފާޅުކޮށްލީ މިވަނީ ޓެރަރިސްޓަކަށް. އަޅުގަނޑުމެންގެ ރާއްޖޭގަ މީހަކު އެއްޗެއް ލިޔެލީ މިވަނީ ޓެރަރިސްޓަކަށް. އަޅުގަނޑުމެންގެ ރާއްޖޭގަ މީހަކު ހިނގާފަ ދާ ގޮތަކުން ވެސް ޓެރަރިސްޓަކަށް މިވަނީ. ވެދާނެ. ދެން އަދި އަމުދުން އަޅުގަނޑުމެން ރާއްޖޭގެ ކުރިއަށް އޮތްތާނގަ މުޅި ރާއްޖޭގެ އާބާދީ އެއްކޮށް ޓެރަރިސްޓުން ނުވާނެ ކަމެއް ވެސް އަޅުގަނޑުމެންނަކަށް ނޭނގެ. އެހެންވީމަ އެ ހާލަތުގަ އޮތް ތަނެއްގަ އަދި އަމުދުން ދައްކާ ވާހަކަޔާ ކުރާ ކަންތަކާ އެއްވެސް މިންވަރަކަށް ދިމާނުވާ ތަނެއްގަ އަޅުގަނޑަކަށް ނޭނގެ މި އެގްރިމެންޓްގަ ސޮއިކޮށްލުމަކުން އޭގެ ވަކިން ނުކުންނާނެ އިތުރު ނަތީޖާއެއް އޮތްކަމެއް. މީގަ ހަމަ ކުރަންޖެހޭހާވެސް ކަމަކީ ސަރުކާރުން ރާއްޖޭގެ ރައްޔިތުންނަށް ރަނގަޅު ގޮތުގަ ކުރިއަށް ދިޔުމަށް މަގުފަހިކޮށްދީ، އަދި ރާއްޖޭގެ ރައްޔިތުންނަށް މިހާރު މި ހުރަސްއެޅިފައި އޮތް ޚިޔާލު ފާޅުކުރުމާ، ޝުޢޫރު ފާޅުކުރުމުގެ މިނިވަންކަން ހޯދާދީ، އަދި އަމުދުން މުއައްސަސާތަކުގެ ރައްޔިތުން މަސްއޫލިއްޔަތަކާ ހަވާލުކޮށް ތިއްބެވި ބޭފުޅުން ކުރާ ކަންތައްތަކަށް ފާޅުގަ ހަމަ ފާޑު ކިޔޭނެ މާހައުލެއް މި ރާއްޖޭގަ އޮންނަން ޖެހޭނެ އިނގޭތޯ. އެހެން ނޫނީ ވެއްޖިއްޔާ މި ރާއްޖޭގަ އަޅުގަނޑު ދަންނަވާނީ ރައްޔިތުންނަކަށް އެ އަދި އެގްރިމެންޓަކަށް ސޮއިކޮށްލުމަކުން ލިބޭނެ މާބޮޑު ފައިދާއެއް އަދި ނެރެވޭނެ ނަތީޖާއެއް ނޯންނާނެ. އާދެ، ދެން އަޅުމެން މި ނޫސްވެރިކަމުގެ، އާދެ، ހުރަސްތަކަށް މި ނަޒަރު ހިންގާލާއިރު، 183 ނޫސްވެރިން ސޮއިކޮށްފަ ޕެޓިޝަނެއް އިނގޭތޯ، ތިން ބާރުގެ ވެރިންނަށް އިނގޭތޯ، މިއަދު އަޅުމެންނަށް ފެނިގެން ދިޔަ މި ކަންތައްތައް އިނގޭތޯ، މިއަދު ހުށަހަޅައިފި އިނގޭތޯ މި ޕެޓިޝަން. އެހެންވީމަ 200 ގާތްކުރާ އަދަދަކަށް ނޫސްވެރިން ހުށަހަޅާފަވާ މި ޕެޓިޝަން ފަސް ކަމެއް މައިގަނޑު ގޮތެއްގަ ފާހަގަކޮށްފަ ވަނީ އިނގޭތޯ. އޭގެ ތެރޭގަ ނޫސްވެރިޔަކު ވަގަށް ނެގުމު، ރިލްވާން ވަގަށް ނެގުމުގެ މައްސަލަޔާ، އަދި މީގެ އިތުރުން ވެސް ތަފާތު ހުރަސްތަކުގެ ވާހަކަ މިވަނީ ބަޔާންކޮށްފަ. އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔަ ދިވެހިރާއްޖޭގެ ޖުޑިޝަރީ ބައެއް ފަރާތްތަކުން ދެކޭ ގޮތުގަ އެއްކޮށް ކަޝްފުކުރުމުގަ، އަސްލު ސިފަ ކަޝްފުކުރުމުގަ އެންމެ ބޮޑު ރޯލެއް ކުޅުނީ ކުރީގެ ރައީސް މުހައްމަދު ނަޝީދު. ރައީސް ނަޝީދު ވެސް އެހެން ވިދާޅުވަމުން އަބަދުވެސް ގެންދެވީ، ތިމަން މަނިކުފާނު ޖަލަށް ލައިފި ކަމަށް ވާ ނަމަ، ދިވެހިރާއްޖޭގެ ފަނޑިޔާރުގެ އޮތް ހާލު މުޅި ދުނިޔެ އެނގިގެން ދާނެ ކަމަށް. އެކަން އަޅުމެންނަށް ސާބިތު ވެއްޖެ. ދެން މިހާރު އަޅުމެންނަށް ފެނިގެން މިދަނީ، ދިވެހިރާއްޖޭގަ ހިޔާލު ފާޅުކުރުމާ ގަލަމާ ދުލުގެ މިނިވަންކަމުގެ ކަންތައްތައް. ނޫސްވެރިން މިހާރު މި ކުރާ ކަންތައްތަކުގެ ސަބަބުން، ނޫސްވެރިން ލިބޭ ހަނިޔާތަކުގެ ސަބަބުން މިކަން މިހެން ވެދާނެތޯ؟ މުޅި ދުނިޔެ ރާއްޖޭގަ ނެތްކަން ހިޔާލު ފާޅުކުރުމުގެ މި ޒައްރެއްގެ މިންވަރު ވެސް ނެތްކަން ނޫނީ ހިޔާލު ފާޅުކުރުމުގެ މިންވަރު އެތައް ފަހަތަށް ދުރަށް ޖެހިފަވާކަން. މީގަ އަޅުގަނޑުމެން އެންމެ ފަހުން ނެރެވުނު ރިޕޯޓަށް ބަލާލީމަސް އެތައް ދަރަޖައެއް ރާއްޖެ އޮތީ ފަހަތަށް ގޮސްކަން އެންމެންނަށް ފާޅުކަން ބޮޑުކަން އެނގޭ. ދެއްތޯ؟ ދެން ދެންމެ ތި ފާހަގަކޮށްލެއްވީ 184 ނޫސްވެރިޔަކު ސޮއިކުރައްވާފަ މިއަދު ތިން ބާރުގެ ވެރިންނަށް 183 ނޫސްވެރިން ސޮއިކުރައްވާފަ ތިން ބާރުގެ ވެރިންނަށް އަނެއް ފަސް ކަމެއްގެ މައްޗަށް އަލިއަޅުވާލައްވާ ފޮނުވި ޕެޓިޝަނެއްގެ ވާހަކަ. އިނގޭތޯ؟ ތިން ބާރުގެ ވެރިންނާ އަދި ދިވެހި ރާއްޖޭގެ ދެންވެސް ތިބި ބަޔަކަށް ފޮނުވިދާނެ. އެކަމަކު، ދިވެހި ރާއްޖޭގެ ސަރުކާރުގެ އިޚްލާޞްތެރިކަމެއް ކަންކަން ރަނގަޅުކުރުމުގަ ނެތިއްޔާމު، އޭގެ ނެރެވޭ ނަތީޖާ ނޯންނާނެ. އަޅުގަނޑުމެންނަށް ފެނުނު ދެއްތޯ މުޅި ރައްޔިތުންގެ ބާރު އެއީ ރައްޔިތުންގެ މަޖިލިސް އެއީ. ރިލްވާނުގެ މައްސަލާގަ ކިތަން ހާސް މީހުން ސޮއިކުރި ޕެޓިޝަނެއްތޯ ރައްޔިތުންގެ މަޖިލީހަށް ފޮނުވުނީ؟ އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ މަންދޫބުންގެ ގޮތުގަ އިންތިޚާބުކޮށްފަ ތިއްބެވި ބޭފުޅުން އެ ޕެޓިޝަނާ ދޭތެރޭ އެޅުއްވީ ކޮން ފިޔަވަޅެއްތޯ؟ ހިންގުނީ ކޮން ތަހުގީގެއްތޯ؟ އެ ބޭފުޅުން އެ މައްސަލަ ބައްލަވަން ބޭނުންވީ ކިހާ މިންވަރަކަށްތޯ؟ މީ އަޅުގަނޑު މި ދަންނަވާ ވާހަކަ. އަޅުގަނޑު މި ދައްކަނީ ރައްޔިތުންގެ ބާރުގެ ވާހަކަ. ރައްޔިތުން، އެ ރައްޔިތުންގެ ފަރާތުން އެ ރައްޔިތުންގެ ކަންކަން ކަނޑައެޅުމަށާ، އެ ރައްޔިތުންގެ ފަރާތުން ކަންކަން ރައްޔިތުންނަށް ރަނގަޅު ގޮތުގަ ނިންމުމަށްޓަކާ އިންތިޚާބު ކުރައްވާފަ ރައްޔިތުންގެ މަޖިލީހަށް ފޮނުއްވާ ތިއްބެވި މެމްބަރުންގެ ވާހަކަ އަޅުގަނޑު މި ދެއްކެވީ. އެބޭފުޅުންނާ ހަމަޔަށް ދިވެހި ރާއްޖޭގެ ނޫސްވެރިޔަކު ނޫނީ ދިވެހި ރައްޔިތަކު ގެއްލުނީމާ، އެތައް ހާސް ރައްޔިތުންނެއް އެކަމާ ކަންބޮޑުވުން ފާޅުކުރައްވާ ޕެޓިޝަނެއް ފޮނުއްވީމާ، އެއީ ބަލަން ޖެހޭ ނޫނީ ބަލާގަންނަން ޖެހޭ އެއްޗެއް ގޮތުގަ ނުނިމުނު ދެއްތޯ އެބޭފުޅުންނަކަށް. އެހެންވީމަ މީ މި ރާއްޖޭގެ ހާލަތު މިއަދު އޮތްގޮތަކީ. ދެން އަޅުގަނޑަށް ދާދި ފަހުން ފެނިގެން ދިޔައީ ނޫސްވެރިން ހަމަހިމޭންކަމުގެ ނޫނީ ވެއްޖެ އެބޭފުޅުންގެ ޝުޢޫރު ފާޅުކުރުމަށްޓަކާ މުޒާހަރާ ކުރެއްވީމަ، ރާއްޖޭގެ އެތައް ނޫސްވެރިޔަކު 16 17 ވަރަކަށް ނޫސްވެރިން ބަންދު ކުރައްވާ، އެބޭފުޅުންނަށް އެކި ގޮތްގޮތުން އެކި ކަހަލަ ކަންތައްތަކާ ކުރިމަތިވެވަޑައިގަންނަވާ ވާހަކަ. ޖެހިގެން އައި ދުވަހު އަޅުގަނޑުމެންނަށް މުޅި ދުނިޔޭގެ ހުރިހާ މަޝްހޫރު ނޫސްތަކެއްގެ ފަލަ ހެޑްލައިންގަ ފެންނަން އޮތީ ކޮންކަމެއްތޯ؟ ދިވެހި ރާއްޖޭގަ ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަމަށް ހުރަސްއެޅިފައިވާ މިންވަރާ ނެތް މިންވަރާ ދެން އަނެއްކޮޅުން އައިސް ނޫސްވެރިން އެމީހުންގެ ނޫސްވެރިކަމުގެ ޒިންމާ އަދާ ކުރުމުގެ ސަބަބުން އެމީހުންނަށް ކުރިމަތިވި ގޮންޖެހުންތަކާ މި ހުރިހާ ވާހަކަތަކެއް ނޫންތޯ ތަފާތު ގޮތްގޮތަށް އޭޝިޔާގަ ވެސް ޔޫރަޕްގަ ވެސް އަދި އެހެނިހެން ދިމަދިމާގަ ވެސް ހަމަ އެ ދުވަހުގެ މުޅި ހުރިހާ ނޫސްތަކެއްގެ އެންމެ ބޮޑު ސުރުޚީއަކަށް ވެފަ އޮތީ މި ވާހަކަ. ދެން އަޅުގަނޑުމެންނަށް އެހާ ހިސާބުން އަދި މިކަން މި ދިވެހި ރާއްޖޭގަ އެއީ މާ ސީރިއަސް މައްސަލައެއް ކަމަށް ނުނެގި ކަމުގަ ވިޔަސް، ރާއްޖޭގެ ރައްޔިތުންނަށް އަދި މިކަމުގެ ސަބަބުން އެ ދާން ބޭނުންވާ މިސްރާބަށް ނުދެވުނު ކަމުގަ ވިޔަސް، ނޫނީ ހުރަސްތައް ނައްތާ ނުދެވުނު ކަމުގަ ވިޔަސް، މުޅި ދުނިޔެ މިދަނީ މި ރާއްޖެއަށް މި ހުރިހާ ކަމަކާ ދޭތެރޭގަ ވަރަށް ބޮޑަށް ފިއްތުންތައް ކުރިމަތިކޮށް ފާޑުކިޔާ އަދި މި ސަރުކާރަށް އެކަމުގެ ސަބަބުން ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކާ ދަތިތަކާ ހުރަސްތައް ކުރިމަތިވަމުން މިދަނީ. އަޅުގަނޑު ދަންނަވާނީ މިއިން އެއްވެސް ކަމަކުންނެއް ނުކުންނާނެ ހަމަ ހެޔޮ ނަތީޖާއެއް ނެތޭ. އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ މި ރާއްޖޭގެ ކަންކަން ރަނގަޅު ކުރުމަށްޓަކާ ނޫސްވެރިންނަށް ވެސް މިނިވަންކަމާއެކު އެ ގޯސްކޮށް ދާ ކަންތައްތަކުގެ ވާހަކަ ދެއްކެން އެބަ ޖެހެޔޭ. އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ކަންތައްތައް ހަވާލުކޮށްފަ ތިބި މީހުން ކުރާ ކަންތައްތަކާ މެދު ފާރަވެރިވެ، އެ ފާރަވެރިވުމުން ނެރެވޭ ނަތީޖާ އަޅުގަނޑުމެން ރައްޔިތުންނާ ހަމައަށް ހިއްސާ ކުރެވޭނެ ގޮތްތަކެއް އޮންނަން ޖެހެޔޭ. އެއީ އަބުރާ ބެހުމެއް ވެސް ނޫން. އެއީ އެބޭފުޅުންނަށް އަޅުގަނޑުމެން އަނެއް ޖެއްސުން ކުރުމެއް ވެސް ނޫން. އެއީ އަދި އެބޭފުޅުންނަށް އަޅުގަނޑުމެން ޒާތީވުމެއް ވެސް ނޫން. އެއީ އަޅުގަނޑުމެން ކަންކަން ހިންގަން ހަވާލު ކުރައްވާ ތިއްބެވި ބޭބޭފުޅުން އެބޭފުޅުންނާ ހަވާލު ކުރެއްވި މަސްއޫލިއްޔަތު އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ އަދާ ކުރޭތޯ ނޫންތޯ ރައްޔިތުން ބަލަން ޖެހޭ. އެއީ ރައްޔިތުންނަށް އެކަންކަން ބެލިގެން ނޫނީ، އަޅުގަނޑުމެންނަކަށް އެ ކަންކަމަކަށް ޒިންމާދާރު މީހުން، ކަންކަމުގެ ޒިންމާދާރުކަމާއެކު މަސައްކަތް ކުރާ މީހުން ގެނައުމުގެ ފުރުސަތެއް ނެތް. އެ ރައްޔިތުން އެކަންކަން ބަލާ ފާޑުކިޔާ އަދި ޒިންމާ އަދާ ނުކުރާ ފަރާތްތަކާ މެދު އެ އަޅަންޖެހޭ ފިޔަވަޅެއް އެޅި، ޒިންމާ އަދާ ނުކުރާ މީހުން އެއްފަރާތް ކުރެވި، ޒިންމާ އަދާ ކުރާނެ މީހުން ގެނެވިގެން ނޫނީ ވެއްޖެއްޔާ މި ރާއްޖޭގެ މުއައްސަސާތައް ވެސް ހަރުދަނާވެ ރަނގަޅުވެގެން ނުދާނެ. އަދި އަޅުގަނޑު މި އެދޭ، އަޅުގަނޑު މި ދެކެން ބޭނުންވާ ދުވަސް އަޅުގަނޑަށް ފެނިގެނެއް ނުދާނެ. ދެން އަބުރުގެ ބިލް އިނގޭތޯ، އަބުރުގެ ބިލުގަވާ ޖިނާއީ އަދަބުތައް މަދަނީ ބައިތަކަށް ބަދަލުކުރަން މަސައްކަތް ކުރާނެ ކަމަށް އޭޖީ އެބަ ވިދާޅުވޭ. ދެން މިކަން ހަގީގަތުގަ މިހާރު އަނެއްކާ ސަރުކާރުގެ ރާގު ބަދަލުވަމުން ދާތަން މި ފެނޭ. ހުދު ރައީސް ޔާމީން އަމިއްލަފުޅު ވިދާޅުވީ ބޮޑެތި އަދަދުތަކުން ޖޫރިމަނާ ކުރަން ޖެހޭނެ ކަމަށް. އިނގޭތޯ އަހަންނަށް ވެސް މިހާރު އަޅުމެންނަށް އެނގެން މިދަނީ އަބުރު ރައްކާތެރި ކުރުމާ ހިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަމުގެ ބިލުގަވާ ޖިނާއީ އަދަބުތައް އިނގޭތޯ މަދަނީ ބައިތަކަށް ބަދަލުކުރަން މަސައްކަތް ކުރައްވާނެ ކަމަށް ބަންޑާރަ ނާއިބު މުހައްމަދު އަނިލް ވިދާޅުވިކަން މޯލްޑިވްސް މީޑިއާ ކައުންސިލުން ބުނި ހަބަރު އިނގޭތޯ. ދެން މީގަ ޖިނާއީތޯ، މަދަނީތޯ، ހަގީގަތުގަވެސް އެ ކޮންމެ އުސޫލަކުން ތަރުތީބަކުން ދިޔަ ކަމުގަ ވީނަމަވެސް އެހެންނޫންތޯ، ބިރުދެއްކުމުގެ އަމަލުތަކެއް ނޫންތޯ މިދަނީ؟ އެއީ ހަމަ ބަންޑާރަ ނާއިބު ވިދާޅުވި ކަމަށް ވިޔަސް، ބަންޑާރަ ނާއިބަކަށް ކުރެވޭނެ ކަމެއް ނޫން. އިނގޭތޯ؟ ވަރަށް ސާފު މި ރާއްޖޭ ކަންކަން ހިނގާ ގޮތް. އެހެނެއްނު ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާކަން މިވަގުތު ހުންނެވި ބޭފުޅާ ތިމަ މަނިކުފާނު ޖިނާއީ ދައުވާ މަދަނީ ދައުވާ ގޮތަށް ބަދަލުކުރައްވާނެ ވިދާޅުވެއްޖިއްޔާ އަނެއް ދުވަހު އޭތި މަޖިލީހަށް ގޮސް ރައްޔިތުންގެ މަޖިލީހަށް ތިއްބެވި މެމްބަރުން އެކަން ކުރައްވާނެ. ބަންޑާރަ ނާއިބަކަށް ވެސް އަދި އެހެން ބޭފުޅަކަށް ވެސް މީން އެއްވެސް ކަމެއް ނުކުރެއްވޭނެ. އިނގޭތޯ؟ އެކަމުގެ ހެއްކެއް ނޫންތޯ ބަންޑާރަ ނާއިބު ހުންނެވި ނޫންތޯ އަޅުގަނޑުމެންގެ މި ރާއްޖޭގެ މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ގޮތުގަ ހުންނެވި ބޭފުޅަކު ޕާޓީގެ ބައްދަލުވުމެއް ކަމެއް އަޅުގަނޑު މާރަނގަޅަށް ހަނދާނެއް ނެތް. މިހާރު ނޫނީ ވެއްޖެ ސަރުކާރުގެ ރަސްމީ ޖަލްސާގެ ކަމެއް ވިދާޅުވި ނޫންތޯ، އަނެއް އަބުރާ ބެހުން ޖިނާއީ މައްސަލައެއް ގޮތުގަ ހަދަން މަޖިލީހަށް ފޮނުއްވާނަމޭ. ދިވެހި ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގަ ހުންނެވި ބޭފުޅަކު އެހެން ވިދާޅުވެ، އެ މައްސަލަ މާ ގިނަ ދުވަސްތަކެއް ނުނަގާ އައީ ނޫންތޯ މަޖިލީހަށް. ކޮބާތޯ ބަންޑާރަ ނާއިބު؟ ބަންޑާރަ ނާއިބު ހަމަ އޭރު ވިދާޅުވަންވީ ނޫންތޯ މިކަން އަނެއް އެގޮތަކަށް ނުކުރެއްވޭނެ، ނޫނީ ވެއްޖެއްޔާ އެގޮތަށް ކުރެވުން އެއީ އެންމެ ރަނގަޅު ގޮތް ނޫން ކަމުގަ. ނުވާނެ އިނގޭތޯ. އަދި އަމުދު ރައްޔިތުންގެ މަޖިލީހުގަ އަޅުގަނޑު ހަމަ ލަދުގަނޭ މިއަދު ބައެއް އިއްޒަތްތެރި މެމްބަރުން ވިދާޅުވަމުން ގެންދަވަނީ މިއަދު ދިވެހި ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާކަން ހުންނެވި ބޭފުޅާ ވިދާޅުވި ކަމެއް ވިދާޅުވި ގޮތަކަށް މިތަނުން ހިނގަމުން ދާނީ. އެހެނެއް ނޫން އެކަން އޮންނަނީކީ. އިނގޭތޯ؟ އަޅުގަނޑު ހަމަ ތަކުރާރުކޮށް ދަންނަވާލަން ބޭނުންވޭ، އަދި އަޅުގަނޑު އެބޭފުޅުންނަށް ހަނދުމަފުޅުކޮށް އަރުވަން ވެސް ބޭނުންވޭ، ގާނޫނު އަސާސީގެ އެކި މާއްދާތައް ވަކިވަކިން ރަނގަޅަށް ކިޔުއްވާލައްވާށޭ. އަދި އެކި މާއްދާތައް ވަކިވަކިން ކިޔުއްވާލައްވާށޭ، ވަކިން ޚާއްޞަކޮށް ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުންގެ ގާނޫނީ ޒިންމާ ނޫނީ ވެއްޖެއްޔާ މަސައްކަތް ކުރަންވީ ގޮތް ކަނޑައެޅިފައި އަޅުގަނޑު ހަނދާން އޮތީ 75 ވަނަ މާއްދާ. މާއްދާ ކިޔުއްވާލައްވާށޭ. އެ ކިޔާލައްވާފަ ދެން އެ މާއްދާގެ އެ ބުނާ އެއްޗަކާ ތެރެ ވިސްނާލައްވާށޭ. އޭރުން އެބޭފުޅުންނަށް އެ ވިދާޅުވެވޭ ވާހަކަ އެއީ ރަނގަޅު ވާހަކައެއްތޯ ނޫންތޯ އަމިއްލަފުޅަށް ނިންމަވަން ވެސް އަޅުގަނޑަށް ހީވަނީ ތަންކޮޅެއް ފަސޭހަ ވާނެހެން. ފަހަރެއްގަ އެ މާއްދާ ބައްލަވާ ނުލައްވާ އެހެން މާއްދާތަކުގެ ތެރޭ އުޅުއްވަނީ ކަމަށް ވެދާނެ. އަދި ހަމަ އެއާއެކު އަޅުގަނޑު ދަންނަވާލާނަން އިނގޭތޯ، ރައްޔިތު މަޖިލީހުގެ ދެތިން މެމްބަރަކު ތަންކޮޅެއް ކުރިން އެއްދުވަހެއްގަ ބޭއްވެވި ނިއުސް ކޮންފަރެންސްގަ ޕާލަމެންޓްރީ ގުރޫޕްގެ ލީޑަރު އޭގަ ހިމެނިވަޑައިގަންނަވާ ޕީޕީއެމްގެ ވިދާޅުވެއްޖެޔޭ އިނގޭތޯ، ގާނޫނު އަސާސީއަކު ނެތޭ ނާއިބު ރައީސަކު ލާންޖެހޭނެ މުއްދަތެއް ވެސް. އެއީ ރައީސުލްޖުމްހޫރިއްޔާ ހިތަށް އެރި ގަޑިއެއްގަ ހިތަށް އެރި ވަގުތެއްގަ ކުރެއްވޭ ގޮތުން އޮތް ކަމެކޭ. މުއްދަތެއް ކަނޑައަޅާފަ ކަމެއް ނޫނޭ. ގާނޫނު އަސާސީއެއް ނުދަނޭ ނާއިބު ރައީސްކަމުގެ ގޮޅި ހުސްކޮށް އޮންނާނެ އެންމެ ދުވަހެއް ވެސް ރާއްޖެއަކު. ދެން ކިހިނެއްތޯ ރައީސުލްޖުމްހޫރިއްޔާ ހިތަށް އެރި ގަޑިއަކު އެކަން ކުރައްވާނީ؟ ރައީސުލްޖުމްހޫރިއްޔާއަކީ ވެސް، އުއްތަމަ ފަނޑިޔާރަކީ ވެސް، ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސަކީ ވެސް، އަދި ހުރިހާ މުއައްސަސާތަކުގެ ވެރިންނަކީ ވެސް މި ރާއްޖޭގެ ގާނޫނީ އިމުގެ ތެރޭ ގާނޫނާ ގާނޫނު އަސާސީ ބުނާ ގޮތެއްގެ މައްޗަށް މެނުވީ މަސައްކަތް ކުރެވޭނެ ބައެއް ނޫން. ގާނޫނުގެ މަތީގަ ތިބޭ ބޭފުޅުންނެއް ނޫން އެއީ. އެހެންވީމަ، ގާނޫނު އަސާސީއާ ހިލާފަކަށް ރައީސުލްޖުމްހޫރިއްޔާއަކަށް ވެސް ކަމެއް ކުރުމުގެ އެއްވެސް ގާނޫނީ ހައިސިއްޔަތެއް ނެތް. ނޫނީ ގާނޫނީ ބާރުވެރިކަމެއް ނެތް. ގާނޫނު އަސާސީގަ ވަރަށް ސާފުކޮށް ކަނޑައެޅިގެން ބަޔާންކޮށްފަ އޮވޭ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބަކު ހުންނަން ވާނެ ކަމަށް. އެ ނާއިބަކު އަޅުގަނޑަކަށް ނުފެނޭ. މި ފާއިތުވެގެން ދިޔަ ދުވަސްތަކުގެ ތެރެއަކު ނެތް އެ ނާއިބު ރައީސް. އެހެންވީމަ، ރައްޔިތުންގެ މަޖިލީހުގަ ތިއްބަވާ ބޭފުޅުން ނުކުމެވަޑައިގެން ރައްޔިތުންނަށް މި ވާހަކަތައް މިގޮތަށް ވިސްނާދެއްވަން ނޫނީ ވެއްޖެ އޮޅުވާލައްވަން މަސައްކަތް ކުރީމަ، އެއީ ވަރަށް ދެރަ. އަދި ވަރަށް ހަމަ އެހާމެ ރައްޔިތުންނަށް ކުރެވޭ މަލާމާތެއް އިނގޭތޯ ބޮޑު. ރައްޔިތުންނަށް މަލާމާތް ކުރުމަށްޓަކާ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން ނުކުމެވަޑައިގެން އަމިއްލަ އެދުމެއްގަ ނޫނީ އަމިއްލަ މަސްލަހަތު އިސްކުރައްވާފަ މިފަދަ ވާހަކަތައް ވިދާޅުވުމަކީ އެއްގޮތަކަށް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން ކުރައްވަން ހެޔޮވާވަރު ކަމެއް ނޫން. ދެން އަޅުމެންނަށް މި ހާއްސަ ގޮތެއްގަ ފްރީޑަމް އޮފް ސްޕީޗް ނުވަތަ އިނގޭތޯ ހިޔާލު ފާޅުކުރުން މިނިވަންކަމާ މި އަބުރު ނަގާލުމާ އިނގޭތޯ އަބުރާ ބެހޭ ބިލާ މި ދެން ވަރަށް ބޮޑަށް ހަނގުރާމަ ކުރަމުންދާ ދޭތި އިނގޭތޯ. ސުވާލަކީ ކޮބާތޯ ދެކެވަޑައިގަންނަވާ ގޮތަކީ، އަޙްމަދު ޢަބްދުﷲ ވިދާޅުވެފާނަންތޯ ކިހިނެއްތޯ މި، ކޮބާތޯ މި ދޭތި ފައްތަރު ނުވެ ކޮން ގޮތަކަށްތޯ ރާއްޖޭގަ އަމަލު ކުރެވޭނީ؟ ރީތި ގޮތަކީ ކޮބާތޯ އެންމެ ހަމަޖެހޭ އުސޫލަކީ ލާބަޔާ މަންފާ އެންމެންނަށް ލިބިދެނިވި ގޮތެއްގަ؟ މީގަ އަޅުގަނޑު ވިސްނަންވީ އަބުރު މާނަ ކުރެވޭ ގޮތެއް. މިސާލަކަށް އިނގޭތޯ، ކުންފުންޏެއްގަ ހުންނަ އެކައުންޓެންޓަކު އެ ކުންފުނީގެ ފައިސާއަށް ޚިޔާނާތްތެރިވެފަ، ނޫނީ އަދި ކުންފުނީގެ މަސައްކަތް ކުރާ އެހެން މީހަކު ވެސް އެ ފައިސާއަށް ޚިޔާނާތްތެރިވީމާ، ދެން ކުންފުނީގެ ވެރިމީހާ މި ތިމަންނަގެ މުވައްޒަފަކަށް ހުރެ މިވެނި މީހަކު، ނޫނީ ތިމަންނަގެ ކުންފުނީގެ ހުރި އެކައުންޓެންޓު މި ކުންފުނިން 5 ލައްކަ ރުފިޔާ ނަގާފިޔޭ، ނޫނީ 1 ލައްކަ ރުފިޔާ ނަގާފިޔޭ، ނޫނީ 2 ލައްކަ ރުފިޔާ ނަގާފިޔޭ ބުނީމަ އޭނަގެ އަބުރާ ބެހުންތޯ؟ ކިހިނެއްތޯ އެ އަބުރާ ބެހުމަށް ވާނީ؟ މި ދައްކަނީ އޭނަ އޭނަޔާ ހަވާލުކުރި އަމާނާތެއް ތަން ޚިޔާނާތްތެރިވެ، އަދި އޭނަގެ ކުންފުނީގެ ހުރި ފައިސާ އޭނަޔަށް ނޭނގި ބޭނުންކޮށް ނޫނީ އެހެން ކަމެއް ކޮށް ނޫނީ ވަގަށް ނަގާގެން ގެންދިޔަ ވާހަކަ މި ދައްކަނީ. އެހެންވީމަ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ކުންފުނީގެ ވެރިމީހާއަށް އޮތް ހަމަ މައްޗަށް ލާޒިމް ކަމެއް އެ ވާހަކަ ދެއްކުމާ، އެ ވާހަކަ ތަހުގީގީ އިދާރާތަކަށް ފޮނުވުމާ، ތަހުގީގު ކުރުމާ، އަޅަންޖެހޭ ފިޔަވަޅެއް އެޅުން. ހަމަ އެހެން މުއައްސަސާތައް ވެސް. މުއައްސަސާއެއް އަޅުގަނޑުމެން ހަވާލުކޮށްފަ ހުރި ހުންނަ އިސް މީހަކު ނޫނީ ވެއްޖެ މުއައްސަސާތަކުގަ އަޅުގަނޑުމެން މުސާރަ ދީފަ ބައިތިއްބާ ތިބޭ މީހުންނަކީ ރައްޔިތުންގެ މުވައްޒަފުން. އެ ރައްޔިތުންގެ މުވައްޒަފުން އެ ރައްޔިތުންގެ ހަވާލުކުރި މަސްއޫލިއްޔަތު އަދާ ނުކޮށް، ނޫނީ އެ ރައްޔިތުންގެ ފައިސާއަށް ޚިޔާނާތްތެރި ވެއްޖިއްޔާ، އެ ޚިޔާނާތްތެރި ވާހަކަ ދެއްކުމުގެ ހުރިހާ ހައްގެއް އެ ރައްޔިތުންނަށް އެބައޮތް. އެއީ އަބުރާ ބެހުމެއް ނޫން. އެހެންވީމަ އަޅުގަނޑު މިއުޅެނީ އަބުރު މާނަ ކުރެވޭ ގޮތް ގޯސްވެގެން. އަޅުގަނޑަށް އެނގިފައި ގޮތުން ވެއްޖިއްޔާ، ދީނީ ގޮތުން ވެސް އަޅުގަނޑު މަސްއޫލިއްޔަތު ހަވާލުކޮށްފަ ތިބި ފަރާތްތަކުން އެ މަސްއޫލިއްޔަތަށް ޚިޔާނާތްތެރިވެ، ނޫނީ އަޅުގަނޑު ހަވާލުކުރި އަމާނާތަށް ޚިޔާނާތްތެރިވެއްޖިއްޔާ، އެ ވާހަކަ ދައްކާ އެކަމާ ދޭތެރޭ އަޅަންޖެހޭ ފިޔަވަޅުތައް އަޅަން ޖެހޭ. އެއީކީ އަޅުގަނޑު އެމީހުންގެ އަބުރާ ބެހުމެއް ނޫން. އެކި ކަމަށް ގަބޫލު ކުރެވޭ ބޭފުޅުންނަށް އެންމެ ރަނގަޅުވާނީ. އިނގޭތޯ؟ އެންމެ ރަނގަޅުވާނީ އެފަދަ މަސްއޫލިއްޔަތު އަދާކުރަން ޖެހޭ ނޫނީ ވެއްޖެ މިފަދަ ޒިންމާދާރު މަގާމުތަކަށް ވަޑައި ނުގެން، އެބޭފުޅުން އަމިއްލަ ނަފްސަށް އިތުބާރު ނެތީމާ ރީތިކޮށް ގޭގަ މަޑުކޮށްލެއްވުން. އޭރުން ރައްޔިތުން ދައްކާނެ ބޭފުޅުންގެ ވާހަކަ. އެބޭފުޅުންގެ ވާހަކަ ދައްކަން ޖެހުނީ މިދެންނެވި މުއައްސަސާތަކުގެ ވެރިންގެ ގޮތުގަ ނޫނީ މަގާމުތަކަށް ވަޑައި އެ ރައްޔިތުން ހަވާލުކުރި މަސްއޫލިއްޔަތަށް ޚިޔާނާތްތެރިވެ، ނޫނީ ވެއްޖެ އެ ރައްޔިތުންގެ ފައިސާއަށް ޚިޔާނާތްތެރިވީމާ، އެއްކަލަ ވަޒީފާ ދިން މީހާއެއްގެ ވަޒީފާ ދިން ފަރާތަކީ ރައްޔިތުން. އެހެންވީމަ އެ ރައްޔިތުންނަށް އެ ހައްގު ފުރިހަމައަށް އެބަ ލިބިގެންވޭ. އެ ކޮންމެ ރައްޔިތަކަށް ލިބިގެންވާ ހައްގެއް. އެ ހައްގު ހިފަހައްޓާކަށް މަސައްކަތް ކުރުމަކުންނެއް އެއީކީ ކުރާކަށް ނުޖެހޭ. އެއީ އެ ރައްޔިތުން އެ މައްސަލަތައް ބަލާ އަޅަންޖެހޭ ފިޔަވަޅުތައް އަޅާ ދޭންޖެހޭ އަދަބު ދިނުމުގެ ފުރިހަމަ މިނިވަންކަން އޮންނަން ޖެހޭނެ. އަޅުގަނޑުމެންގެ ދީނުގަސް އޮވޭ ދެއްތޯ ވައުދާ ޚިލާފުވެއްޖިއްޔާ، ނޫނީ އަމާނާތާ ޚިޔާނާތްތެރިވެއްޖިއްޔާ، ނޫނީ ވެއްޖެ ވާހަކަ ދައްކާ ދޮގު ހަދާފިއްޔާ އެއީ މުނާފިޤުންގެ ސިފަތަކެއް ކަމަށް. އެހެންވީމަ މުނާފިޤުންގެ ވާހަކަ ޤުރުއާނާ އަދި އަޅުގަނޑު ދީނީ ޢިލްމުވެރިންގެ އެކި ވާހަކަތަކުން އެކި ގޮތްގޮތަށް މި ބަޔާންކޮށްދީފަ އޮންނައިރުގަ އަޅުގަނޑުމެންނަށް ވައުދާ ޚިލާފު އެ ވާހަކަ ނުދައްކާ ތިބެވޭނެތޯ؟ ހަވާލުކުރި އަމާނާތަށް ޚިޔާނާތްތެރިވެއްޖެ ވާހަކަ ނުދައްކާ ތިބެވޭނެތޯ؟ ނޫނީ ވެއްޖިއްޔާ ވާހަކަ ދައްކާފަ އިރު ދޮގު ހަދާފަ އެ ދޮގެކޭ ނުބުނެވޭނެތޯ؟ ބުނަން ޖެހޭ. އެ އަޅުގަނޑުމެން ކުރަން ޖެހޭ ކަމެއް. އަދި އެ ދޮގު ހަދާ ކަމަށް ވެއްޖިއްޔާ، އެ ދޮގު ނަހަދާނެ ގޮތަކަށް އަޅުގަނޑުމެން އެމީހުން ރަނގަޅުވެސް އެބަ ކުރަން ޖެހޭ. އެ އަޅުގަނޑުމެން ހަވާލުވެފަ މަސްއޫލިއްޔަތެއް. އަޅުގަނޑުމެންގެ ޒިންމާއެއް. އެކަން ކުރަން ޖެހޭނެ. އެބަ އަބުރު މާނަ ކުރުމުގަ އުޅޭ މައްސަލައެއް މި އުޅެނީ. އަބުރަކީ އެއީ ރައްޔިތުން އަމާނާތާ މަސްއޫލިއްޔަތު ހަވާލުކޮށް ތިބޭ މީހުން އެ މަސްއޫލިއްޔަތާ އަނެއް ހިލާފުވީމަ ނޫނީ މަސްއޫލިއްޔަތަށް ޚިޔާނާތްތެރިވީމަ ދައްކާ ވާހަކަ ނޫނީ ވެއްޖެ އެ ވާހަކަ ދެއްކުން އެއީކީ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އެއީ އަބުރާ ބެހުން ކަމަކަށް، އެއީ އަބުރެއް ނޫން. ނޫނީ ބެހުމެއް ނޫން އެއީ. އަޅުގަނޑުމެންނަށް މިހާރު ފާހަގަ ކުރެވިގެން އެބަދޭ އިނގޭތޯ ކޮމަންވެލްތުގެ ޑެޕިއުޓީ ސެކްރެޓަރީ ޖެނެރަލް ރާއްޖެ ވަޑައިގެން ތަފާތު ފަރާތްތަކާ އެގޮތުން ޕީޖީ އަދި ސިޔާސީ ޕާޓީތަކާ އަދި އެހެނިހެންވެސް ފަރާތްތަކާ ބައްދަލު ކުރަމުން ގެންދަވާތަން. ދާދި އަޅުގަނޑުމެންނަށް މި ފަހަކަށް އައިސް ވަރަށް ގިނަ އެފަދަ ބޭފުޅުން ހާއްސަ ގޮތެއްގަ ބޭރު ގައުމުތަކުގެ އިއްޒަތްތެރިން ހާއްސަ ގޮތެއްގަ ރާއްޖޭގެ ސިޔާސީ މަސްރަހާ ގުޅޭ ގޮތުން ކަންބޮޑުވުން ފާޅު ކުރައްވާ. އެކަމުގެ މާނަޔަކީ ރާއްޖޭގެ ވެއްޓިފައި ހާލަތު ފުން ވަޅުގަނޑު ސަލާމަތް ކުރުމަށްޓަކާ ރިވެތި ގޮތުން މަޝްވަރާގެ ރިވެތި އުސޫލުން ކަންތައްތައް ކުރަމުން ގެންދަވާތަން އެބަ ފެނޭ އަޅުމެންނަށް އިނގޭތޯ. ހާއްސަ ގޮތެއްގަ ބޭރު ބޮޑެތި ގައުމުތަކުގެ ވެރިން. މިފަދަ ކަންތައްތައް މިއަދު އަޅުމެން ތެރޭގަ އާއްމު ވެފަ މިވަނީ އިނގޭތޯ، އާއްމު ކަމަކަށް ވެފަ. މި ހުރިހާ ކަމެއް އަޅުމެންނަށް މި ގުޅެނީ އަޅުމެން މި ކިޔާ ޕޮލިޓިކަލް އިންސްޓެބިލިޓީ އެހެންތޯ، ސިޔާސީ ގޮތުން ރާއްޖެ މި އޮތް މި ހަމަނުޖެހުން، ތަދުކަން، އޭގެ ނިކަމެތިކަން. އެހެންވީމަ، މި އެހެންނަމަވެސް ހުރިހާ ގެއްލުމެއް އަޅުމެން ދިވެހިރާއްޖޭގެ ރައްޔިތުން ތަހައްމަލް ކުރަމުން ދާނެ. އެހެންވީމަ، މި ބޭރު ގައުމުތަކުގެ ވެރިން ވަޑައިގެން ހާއްސަ ގޮތެއްގަ ސަރުކާރަށް ވަރަށް ބޮޑެތި ނަސޭހަތްތައް ދީ ކަންތައް ކުރާތަން އަޅުމެންނަށް ފެނިގެން މިދަނީ. އެހެންވީމަ މީ ކިހާވަރެއްގެ ނިޝާނެއްތޯ މި ފެނިގެން މިދަނީ؟ ކޮބާތޯ މީގެ ފޯކާސްޓަކީ؟ ކުރިމަގަކީ ކޮބާތޯ؟ ތީތި އަޅުމެން ކުޑަކޮށް ކިޔާލަމާތޯ، އާއިލާއެއްގެ ނިސްބަތުން، ގައުމެއްގެ ނިސްބަތުން މިހެން އަޅާ ކިޔާލާކަށް ވަންޏާމު، އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ދެއްތޯ އާއިލާތަކުގަ ވެސް ތަންކޮޅެއް ބަސްނާހާ އެހެން ގޮތަކަށް އުޅޭ ކުދިން ފެނުނީމަ، ނޫނީ އުޅެން ފެށީމަ، މައިންބަފައިން ކަން ކުރާ ގޮތް، ނޫނީ ވެއްޖެ އެކުއްޖެއްގެ ބެލެނިވެރިން ކަން ކުރާ ގޮތް، ފުރަތަމަ އެ ކުދިންނަށް ހަމަ ވަރަށް ރީތިކޮށް ކައިރިއަށް ގެނެސްގެން ނަސޭހަތް ދީ، ނޫނީ ވެއްޖިއްޔާ އެ ކުދިންނަށް އެކަންކަން ނުކުރުމަށް ބާރުއަޅާ، އެކި ގޮތްގޮތުން ނަސޭހަތް ދީ، އަދިވެސް ހަމަ ރަނގަޅު ކުރެވޭތޯ ކުރެވެން ހުރި އެކި އެކި ވަސީލަތްތައް ބޭނުންކޮށް، އެނޫންވެސް އެހެން އެހެން ހުރިހާ ދިމާލަކުން ވެސް އެ ރަނގަޅު ކުރެވޭތޯ ކުރަން އޮތް ހުރިހާ މަސައްކަތެއް ކުރޭ ދެއްތޯ. އެކަމަކު އެ ހުރިހާ މަސައްކަތަކުން ވެސް ނަތީޖާއެއް ނުނިކުތީމާ، އެއްކަލަ ކުއްޖާ ކުށްވެރިވެގެން ޖަލަށް ދާން ޖެހުނީމަ، ނޫނީ ވެއްޖެ އެހެން ދިމާލަކުން އެ ކުއްޖާ ގޯޅިއަޅައިގެން ދިޔާމަ، އެއްކަލަ ލޯބިވާ ދަރިފުޅު މަންމަގެ ނޫނީ ބައްޕަގެ ބަސް ނާހަން ދިޔަ ދިޔުމުގެ މަތިން ދިޔާމަ ލިބުނު ވީގޮތް ކަމަށް ގަބޫލުކޮށްލަން މި ޖެހެނީ ދެއްތޯ. ހަމަ ސަރުކާރަށް ވެސް ވަނީ އެހެން. ބައިނަލްއަގުވާމީ މުޖުތަމަޢުން ދިވެހި ރާއްޖޭގެ ކަންކަމާ މެދު ކަންބޮޑުވެ، އަދި ދިވެހި ރާއްޖޭގެ ހިނގަމުންދާ ބޭއިންސާފާ، އަނިޔާވެރިކަމާ، އަދި ދިވެހި ރާއްޖޭގެ ރައްޔިތުންނާ ދޭތެރޭ ކަންކުރަމުންދާ ގޮތް މި 21 ވަނަ ގަރުނުގެ ހަމަތަކާ އުސޫލުތަކަށް ނުފެތޭތީ، އެކި ލެވެލްގަ ނަސޭހަތް ދެމުން އެބަދޭ، އެކި ފެންވަރުގެ ބޭފުޅުން ވަޑައިގެން ތަކުރާރުކޮށް އެކަންކަން އެ ކުރެވެމުން ދަނީ ރަނގަޅަށް ނޫންކަމަށް ވިދާޅުވެ، އެކަންކަން ރަނގަޅު ކުރުމަށް ނަސޭހަތްތެރިވެމުން އެބަދޭ. ދެން އެވަރުން ގަބޫލު ނުކުރީމާ، އެކި އެކި ގޮތްގޮތުން އެކި ކަހަލަ ފިޔަވަޅު އެބަ އަޅަމުންދޭ. އަދި އެވަރުން ނުވީމާ، ދެން ރާއްޖެއާ ދޭތެރޭ އަޅަންޖެހޭ އެހެނިހެން ފިޔަވަޅުތަކާ ދިމާލަށް މިހާރު ދިވެހިރާއްޖޭގެ ދޭތެރޭ މިދެންނެވި ކަންކަން މި އެކި މަރުހަލާތަކުން ގޮސް މިއޮތީ. ނަތީޖާއަކީ އިނގޭތޯ، މި ސަބަބަކީ ދިވެހި ރާއްޖެއަކީ ބޯ ހަރު، ބަސް ނާހާ، ހަމަޔާ އުސޫލާ ކަންތައްތަކާ ދުރަށްދާ ގައުމެއް މިއަދު. އެހެންވީމަ، އެ ހަމަޔާ އުސޫލާ ދުރަށް ގޮސް ދާ ދިޔުމުގެ ނަތީޖާއަކަށް ވާނީ ރާއްޖެ އެކަހެރިވުން. ރާއްޖެ އެކަހެރިވުމުގެ ނަތީޖާއަކީ ރައްޔިތުންނަށް ނިކަމެތިކަމާ ގެއްލުން ކުރިމަތިވުން. އެ ގެއްލުން ރައްޔިތުންނަށް ކުރިމަތިވުމުގެ ނަތީޖާއަކަށް ވެގެން ދާނީ މި ރާއްޖެ އަޅުގަނޑު މި ދެކެން ބޭނުން ނުވާ ވަޅުގަނޑުގެ ތެރޭ ވެއްޓި، ހޯދާ ނުފެންނަ ހިސާބަށް އެ ވަޅުގަނޑު ފުންވެގެން ދިޔުން. އެ ފުން ވަޅުގަނޑު ތެރޭ މި ރާއްޖެ ވެއްޓުނަ ނުދޭށޭ އަޅުގަނޑު މި ދައްކާ ވާހަކައަކީ. އެ ވަޅުގަނޑު ތެރެއަށް ވެއްޓުމުގެ ކުރިން މި ރާއްޖެ ސަލާމަތްކޮށް، މި ރާއްޖޭގެ ރައްޔިތުންނާއެކު ރީތި ގޮތުގަ ކުރިއަށް ދަމާ ހިނގާށޭ. އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ މި ފުން ވަޅު. އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ އެ ވަޅުގަނޑަށް ވެއްޓުނީމާ ދިވެހި ރާއްޖެ ދެން ކުރިމަތި ވާނެ ނޫނީ ދެން ވާނެ ގޮތް. ދެން އެ ވަޅުގަނޑުން އަރާގަތުމަށްޓަކާ މަސައްކަތް ކުރާނެ ހިތްވަރެއް ނޫނީ އެ ފެންވަރެއް ގާބިލްކަމެއް އަޅުގަނޑުގެ ރާއްޖެއަކު ނެތް. އެހެންވީމަ، މިއަދުގެ ސަރުކާރުން ކުރަންވީ ކަމަކީ، އަނިޔާވެރިކަމާ ހުދުމުހުތާރުކަން ދޫކޮށްލުމަށްފަހު، 21 ވަނަ ގަރުނުގެ ރީތި އުސޫލުތަކާ، ހަމަތަކާ، ސިފަތައް ގަބޫލުކޮށް، އެގޮތަށް އަޅުގަނޑުމެން ކުރިއަށް ދާން މަސައްކަތް ކުރަންވީ. އެހެން ނޫނިއްޔާ މި ރާއްޖެ ހަމަ އަޅުގަނޑު މި ކިޔާ ބަނަކަމާ ނާމާންކަމުގެ ތެރެއަށް ދާނެ. މިދެންނެވި ބޮޑު ބިރުވެރި ބިޔަ ވަޅުގަނޑުގެ ތެރެއަށް ދިވެހި ރާއްޖޭގެ ރައްޔިތުންނާ އެއްކޮށް ހަމަ ވެއްޓިގެން. ވަކި އާއިލާއެއް ވެރިކަމުގަ ބަގުޑި ބައްދަން ވެރިކަމުގެ ދަހިވެތިކަމުގަ އުޅޭތީތޯ ރާއްޖެ މިހެން ދިމާވެގެން މިއުޅެނީ؟ އެހެންތޯ ނޫންތޯ؟ މީގަ އަޅުގަނޑު މި ފެންނަނީ މި ހުރިހާ ކަމެއް މި ހިނގަމުންދަނީ އާއިލާގެ ތެރެއިން ދެއްތޯ؟ މި ހުރިހާ ހާލަތަކަށް މި ރާއްޖެ ދާއިރުގަ މިދެންނެވި ވެރިކަމުގެ ފަރާތުގަ މި ތިއްބެވީ ގައިމުވެސް ތި ވިދާޅުވާހެން އެއް އާއިލާއެއް. އެހެންވީމަ އެ އާއިލާއެއް ވި ކަމުގަ ވިޔަސް ވެސް، އެ އާއިލާ ވެސް އެބަޖެހޭ ދެއްތޯ ރައްޔިތުންގެ ވެރިކަމެއް ކުރާއިރުގަ ރައްޔިތުންނަށް ވިސްނަން. އެ އާއިލާއިން އެބަ ޖެހޭ ރައްޔިތުންގެ ހައްގުތަކަށް އިޙްތިރާމް ކުރަން. އެ އާއިލާއިން އެބަ ޖެހޭ ތިމަންނާމެންނަކީ މި ގައުމުގެ ވެރިންގެ ގޮތުގަ ރައްޔިތުން އިންތިހާބު ކުރި ކަމުގަ ވިޔަސް، މީކީ ތިމަންނާމެންގެ ގައުމެއް ނޫންކަން، މީ ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ގައުމެއްކަން ވިސްނަން. ކޮންމެ މީހަކު ވެރިކަމުގަ ހުއްޓަސް، ކޮންމެ މީހަކު މި ރާއްޖެ ހިންގަން ހަވާލުވެ ހުއްޓަސް، އެ ހުރެވެނީ ރައްޔިތުންގެ ވަޒީފާއެއްގަ. އިނގޭތޯ؟ އެމީހާއެއް ނޫން މި ރާއްޖޭގެ އެންމެ، އަނެއް ބުނާކަށް ވަންޏާ، އެންމެ ބޮޑު މިލްކުވެރި މީހާ، މި ގައުމުގެ މިލްކުވެރި ފަރާތަކީ އެއް ނޫން. މި ގައުމުގެ މިލްކުވެރި ފަރާތަކީ މި ރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުން. އެ ރައްޔިތުން ނޭދޭ ގޮތަކަށް މި ގައުމު ކަންކަން އެއްވެސް މީހަކަށް ކުރިޔަކަށް ނުގެންދެވޭނެ. އެހެން ގެންދާކަށް ވަންޏާމު އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ރައްޔިތުން އެ ކަންކަން ހަމަމަގަށް އެޅުވުމަށްޓަކާ އިންސާފުގެ މަގު އިޚްތިޔާރު ކުރާނެ. އަދި އަޅުމެންނަށް ފެނިގެން މި ދިޔަ އެހެންނޫންތޯ، 2013ގެ އިންތިޚާބުގެ ޕީޕީއެމްގެ ޕްރައިމަރީގެ އިނގޭތޯ، އުމަރު ނަސީރު ވަރަށް ބޮޑަށް މިހާރުގެ ރައީސާ، މިހާރުގެ ރައީސް ޔާމީނާ ވަރަށް ބޮޑަށް ވާދަ ކުރެއްވި ތަން އިނގޭތޯ. އެހެންނަމަވެސް އުމަރު ނަސީރު ވިދާޅުވާ ގޮތުން ވޯޓު ހަމަ އޮޅުވާލީ އިނގޭތޯ. ނާޖާއިޒު ގޮތެއްގަ ނުފޫޒުން ރައީސް ޔާމީން، މިހާރުގެ ރައީސް ޔާމީން ވޯޓު އޮޅުވާލެއްވި. އެހެންވީމަ ކުރިއަށް އޮތްތަނުގަ ވެސް އުމަރު ނަސީރަކީ ހަގީގަތުގަ އަޅުމެންނަށް ފާހަގަވެގެން ދަނީ މިހެން އެއްކަލަ ވަރަށް ހިތްވަރާއެކީ ނިކުންނަވާ ބޭފުޅެއް ގޮތުގަ. އުމަރު ނަސީރު ހަގީގަތުގަ ކޮބާތޯ މި ހާއްސަ ގޮތެއްގަ މި އާއިލާ ތެރޭ ބޭފުޅެއްތޯ އުމަރު ނަސީރަކީ؟ ނޫނީ ނޫންތޯ؟ މި ކިހިނެއްވާ ކަމެއްތޯ ހަގީގަތުގަ؟ އަޅުގަނޑަކަށް ނުފެނޭ އުމަރު ނަސީރު ހިތްވަރާއެކު މަސައްކަތް ކުރާ ތަނެއް. އަޅުގަނޑު ގަބޫލު ކުރެވޭ ގޮތުގަ އުމަރު ނަސީރު ހިތްވަރާއެކު މަސައްކަތް ކުރައްވާނަމަ، ރިޟްވާނުގެ މައްސަލަ ވެސް ހާމަކޮށްލަން ކެރުނީސް. ޑޮކްޓަރ އަފްރާޝީމުގެ މަރުގެ ހާދިސާތައް ވެސް ރައްޔިތުންނާ ހަމަޔަށް ތަހުގީގީ މަންޒަރު، ތަހުގީގު ކުރުމަށް ފަހުގަ ނުކުތް ނަތީޖާ ހާމަކޮށްލަން ކެރުނީސް. ރިޟްވާނު ގެއްލިގެން ދިޔަތާ 600 ވުރެ ގިނަ ދުވަސް ވެގެން ދާއިރުގަ. މަގާމުގެ ދަހިވެތިކަމުގަތޯ އުމަރު ނަސީރު އެ އުޅުއްވީ؟ ޝައްކެއް ވެސް ނެތެއްނުތޯ. މަގާމުގެ ދަހިވެތިކަމުގަ މިއަދު ކީއްވެގެންތޯ އެއްކެއް ވާހަކަ ވިދާޅުނުވަނީ؟ ޕްރައިމަރީގަ ޓިކެޓަށް ވާދަ ކުރި އިރުގަ ޓިކެޓުގެ ދަހިވެތިކަމުގަ ނޫންތޯ ހުރިހާ ވާހަކަ ދެއްކެވީ؟ ޓިކެޓަށް ފަހުގަ ކޮބާތޯ؟ ޓިކެޓު ތިޔަ ވިދާޅުވަނީ އިހުލާސްތެރިކަމެއް ނެތޭ. އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އިނގޭތޯ؟ އެހެން ބޭފުޅުންނާ އަޅުގަނޑާ ވިސްނުން ތަފާތު ވެދާނެ. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މަގާމުގެ ދަހިވެތިކަމުގަ ކަން ކުރުމަކީ ރައްޔިތުންނަށް އިޚްލާޞްތެރިވުމެއް ނޫން. އެ މަގާމު އެ ބޭނުންވެގެން އެ މަގާމަށް އެ އައުމަށްޓަކާ ނޫނީ އެ މަގާމުގެ ދެމިހުރުމަށްޓަކާ ދައްކަން ޖެހޭ ވާހަކައެއް ނޫނީ ބުނަން ޖެހޭ އެއްޗެއް އެ ބުނަނީ ހަމަ އަމިއްލަ އެދުމުގަ. އަޅުގަނޑު ދަންނަވާނަން އެހެން ވާހަކައެއް. އަޅުގަނޑުމެންގެ މި ރާއްޖޭގަ އިނގޭތޯ؟ ގާނޫނާ ގަވާއިދާ ޚިލާފަށް ކިތައް ކަންތައްތޯ ހިނގަމުން ދަނީ؟ އަޅުގަނޑުމެންނަށް މުއައްސަސާތަކުން ގާނޫނާ ގަވާއިދާ ޚިލާފަށް ކިތައް ކަންކަން ހިނގަމުންދާ މަންޒަރުތޯ ފެނިގެން ދަނީ؟ ކޮބާތޯ މިކަންކަން ބެލިފަ؟ އުމަރު ނަސީރަކީ ތި ވިދާޅުވާ އިޚްލާޞްތެރިއެއް ނަމަ، ދިވެހި ރާއްޖޭގެ ތަހުގީގީ މުއައްސަސާ ހަވާލުވެ ހުރި ވަޒީރުކަމަށް ވީ ހިނދުގަ، މި ރާއްޖޭގަ މި ހިނގާ ހުރިހާ ޖަރީމާތަކެއް ތަހުގީގު ކުރެވި ރައްޔިތުންނާ ހަމަ ކީއްވެގެންތޯ ނުގެނެވެންވީ؟ ބޭފުޅަކު އެކަމަށް ހުރަސްއަޅުއްވާ ކަމަށް ވަންޏާ ފާޅުގަ ކީއްވެތޯ ވިދާޅުވަން ނުކެރެނީ ތިމަންނާ މިވެނި ބޭފުޅަކު ހުރަސް އެޅުމުގެ ސަބަބުން ތިމަންނާއަކަށް މިވެނި ކަމެއް ނުކުރެވުނޭ؟ ކީއްވެގެންތޯ ތިމަން ބާރުތައް ކަނޑާލީމަވެސް ވަޒީރުކަމުގަ ހުންނެވީ؟ ވަކި ފުލުހުންނަށް، ފުލުހުންގެ މުއައްސަސާގެ ވެރިންނަށް އަމުރުކުރުމުގެ ބާރު ނެގީމަވެސް ކީއްވެތޯ އެ ވާހަކަ ވިދާޅުވެފަ މަގާމު ދޫކޮށްލާ ނުކުމެވަޑައިގަންނަވަން ކެރިވަޑައިނުގަތީ؟ އެހެންވީމަ މި ދަންނަވަނީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އިޚްލާޞްތެރިކަން ހުރި ނަމަ. އުމަރު ނަސީރުގެ ހިތްވަރުފުޅު ހުރީ މި ތަންކޮޅެއް ބާރު ހަރު އަޑުފުޅުން ވާހަކަފުޅު ދެއްކެވުމަށް. އަޅުގަނޑަށް ފެންނަނީ ތަންކޮޅެއް ބާރަށް ބަސް ވިދާޅުވެފަ. އެހެން ނަމަވެސް، އަމަލީ މަސައްކަތަށް ނުކުމެވަޑައިގަތީމަ ހަމަ ވަޒީފާ ގެއްލިދާނެތީ ނޫނީ ވަޒީފާ ދޫކޮށްލާ ގެޔަށްދާން ހަމަ ފަސްޖެހިވަޑައިގަންނަވާ ކަމަށް އަޅުގަނޑު ގަބޫލު. ދެން މި 2018ގެ އިނގޭތޯ އަޅުމެންނަށް މިހާރުވެސް އޭގެ މަންޒަރުތައް ފެންނަމުން އެބަދޭ. ދުނިޔޭގެ ބޮޑެތި ގައުމުތަކުން ހާއްސަ ގޮތެއްގަ ޖަމިއްޔާތަކުން ނެރުއްވާ ބަޔާންތަކުގަ ސިޔާސީ ވާދަވެރި ފަރާތްތަކަށް ބައިވެރިވެވޭނެ އިންތިޚާބެއް ރާއްޖޭގަ 2018 ވަނަ އަހަރު އޮންނަން ޖެހޭނެޔޭ. އެ މޭރުމުން އަޅުމެންނަށް ފެނިގެން އެބަދޭ މަޑުމަޑުން އެކަހަލަ ބަޔާންތައް ނެރެމުންދާއިރު އިނގޭތޯ. ހާއްސަ ގޮތެއްގަ ސަރުކާރުގެ އިސްވެރިން ވިދާޅުވަމުން ގެންދަވަނީ ރައީސް ނަޝީދަށް ދެން އަންނަ ދައުރެއްގަ ކުރިމައްޗެއް ނުލެވޭނެ. އެކަން ނުވާނެ. ގާނޫނު އަސާސީން ތަންދޭ ކަމެއް ނޫނޭ. ކޮބާތޯ މިކަންތަކާ ދޭތެރޭ ދެކެވަޑައިގަންނަވާ ގޮތަކީ؟ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ރައީސް ނަޝީދުގެ ނަން 2018ގެ އިންތިޚާބުގަ އޮންނާނެ. މަޖުބޫރުންތޯ ސަރުކާރަށް އޮންނާނެ ނޫނީ ސަރުކާރު ރުހުމުގަތޯ؟ ދެން ސަރުކާރުން ނިންމަވާ އެ ކޮން ގޮތަކަށްތޯ އެކަން އެބޭފުޅުން ބަލައިގަންނާނީ. ސަރުކާރުގެ އަތުގަ ދެއްތޯ މިއަދު މި އޮތީ. ޖުޑިޝަރީ ވެސް ނިންމަވަންވީ ކިހިނެއްތޯ އެކަން ވާނީ. ހަމަގައިމުވެސް ދުނިޔެ ހުކުމް ބަލައެއް ނުގަނޭ. އިނގޭތޯ؟ ދުނިޔެއަކުން އެ ހުކުމް ބަލައެއް ނުގަނޭ. އަދި މި ރާއްޖޭގަ ރައީސުލް ޖުމްހޫރިއްޔާއަކަށް ހުންނަވާ ބޭފުޅަކު ގައުމުގެ ހައްގުގަ ނިންމާ ނިންމުންތަކާ ދޭތެރޭގަ ދައުވާ ކުރާކަމަށް ވަންޏާ މި ރާއްޖޭގެ އެއްވެސް ރައީސަކު މިހާރު ހުރެގެން ނުވާނެ ޓެރަރިސްޓަކަށް ނުވޭ. އިނގޭތޯ؟ އެހެންވީމާ، ގައުމުގެ ހައްގުގަ ރައީސުލް ޖުމްހޫރިއްޔާއަކު ނިންމާ ނިންމުން އެއީ އެގޮތަށް ދައުވާކޮށް ހުކުމް ކުރެވޭ ގޮތަށް ކަންކަން ގޮތުގަ ނޫން ގާނޫނު އަސާސީ އޮތީކީއެއް. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު އެއްވެސް ޝައްކެއް ނުކުރަން. އަޅުގަނޑު ހަމަ އަދިވެސް، އަދި މިހިނދުވެސް އަޅުގަނޑު ގަބޫލު ކުރަނީ ހަމަ 2018ގެ އިންތިހާބު މި ރާއްޖޭގަ އޮންނާނެ ރައީސް ނަޝީދުގެ ނަންފުޅު ކަރުދާހުގަ އޮވެގެން. ﷲ އިރާދަކުރެއްވިއްޔާ އެމަގަށް މި ރާއްޖެ އެ ދުވަހުގެ ކުރިން ގޮސް އަޅުގަނޑުމެން މި އެދޭ ގޮތަށް މި ރާއްޖޭ ކަންކަން އިސްލާހުވެގެން ދާނެ. އަދި މި ރާއްޖޭން އަޅުގަނޑުމެން ހީ ނުކުރާ ކަހަލަ އެތައް ބަދަލުތަކެއް ފެނިގެން ދާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އެ ނަތީޖާތަކަކީ އެއީ ރައްޔިތުން ހެއްވާލާނެ ނަތީޖާތަކަކަށް ވެގެން ހިނގާ ދާނެ. ނޫނީ ވެއްޖިއްޔާމު އެ ނަތީޖާތަކުގެ ސަބަބުން އަޅުގަނޑު މި ރާއްޖެ މި ގެންދަން ބޭނުންވާ މިސްރާބަށް މިހާރު މިދާ ސްޕީޑަށް ވުރެން އެތައްތަނެއް ބާރު ސްޕީޑުގަ ހަމަ ދިޔުމުގެ ފުރުސަތަކަށް ވެގެން ހިނގާދާނެ. އިނގޭތޯ؟ އަޅުގަނޑު އަބަދުވެސް އުއްމީދު ކުރަނީ ރަނގަޅަށް. އަޅުގަނޑު ގަބޫލު ކުރަނީ މި ރާއްޖޭގެ ރައްޔިތުން ވެސް އެދޭނީ މި ރާއްޖެ ރަނގަޅު ގޮތްކަމަށް. އެހެންކަމަށް ވެއްޖިއްޔާ މި ރާއްޖޭގެ ރައްޔިތުން ނުކުމެ މި ރާއްޖެ ހަމަމަގަށް އަޅުވާނެ. އަދި މި ރާއްޖޭގަ އިންސާފުވެރި އިންތިހާބެއް ބޭއްވޭނެ. އަދި މި ރާއްޖޭގަ ތި ވިދާޅުވިހެން ސިޔާސީ ކުށްވެރިންގެ ގޮތުގަ މިއަދު ނުހައްގުން އަދަބު ލިބެމުން ދާ ހުރިހާ އެންމެން ސަލާމަތް އިރާދަކުރެއްވިއްޔާ 2018ގެ މީހުން ތިބޭނެ މިނިވަންކަމާއެކު މަސައްކަތް ކުރަން. 2018ގެ ވާހަކަ އަޅުމެން ދައްކާއިރު، 2018އަށް ތައްޔާރުވުމަށްޓަކާ މިހާރު އަޅުމެންނަށް ފެނިގެން މިދަނީ ޕީޕީއެމްއެއް ނޫން އިނގޭތޯ؟ ރައީސް ޔާމީން އަމިއްލަ ނަންފުޅުގަ ކެމްޕޭން ކުރައްވަމުން ގެންދަވާތަން ޕީޕީއެމް އެއްފަރާތް ކުރެއްވުމަށްފަހު. އެކަމަކު ޕީޕީއެމްގެ ކެންޑިޑޭޓެއް ގޮތުގަ ރިޔާސީ އިންތިހާބުގަ ވޯޓް ކަރުދާސްކޮޅުގަ ރައީސް ޔާމީންގެ ނަން އޮތީ. އެހެންނަމަވެސް މިއަދު މަންޒަރު ވަރަށް ބޮޑަށް ބަދަލުވެފަވާތަން. ފުރަތަމަ މަހާސިންތާގަ އަޅުމެންނަށް ފެނިގެން ދިޔައީ، ކޮންމެސް ބޭފުޅަކު ވިދާޅުވި އިސް ބޭފުޅަކު މިހާރު އެއީ ޕީޕީއެމްއަކާ ބެހޭ މަހާސިންތާއެއް ނޫނޭ. މީ ރައީސް ޔާމީންގެ ކެމްޕޭން އޮފީހާ ބެހޭ މަހާސިންތާއެކޭ. މިފަދަ ކުދިކުދި ވަޅުތަކެއް އިނގޭތޯ މި ސަރުކާރުގެ ތެރޭގަ ހުރުމުގެ ސަބަބުން ކޮންކަހަލަ ފުން ވަޅުގަނޑަކަށް ސަރުކާރު ހަގީގަތުގަ ވެއްޓިދާނެތޯ؟ މިހާރު ޕީޕީއެމް ވެސް އޮތީ ވަޅުގަނޑު ތެރޭ ނޫންތޯ؟ ޕީޕީއެމްގެ ރިޔާސީ ކެންޑިޑޭޓެއް ނޭނގެ. ޕީޕީއެމްގެ އަސާސީ ގަވާއިދު ބުނާ ގޮތުން އެ އަސާސީ ގަވާއިދާ އެއްގޮތަކަށް އަދި ގައިމުވެސް ރިޔާސީ ކެންޑިޑޭޓަކު ކަނޑައެއް ނާޅާ. އެކަމަކު ރައީސް ޔާމީން 2018 ކިޔާފަ ކެމްޕޭނެއް އެބަ ހިނގާ. އިނގޭތޯ؟ އެކި އެކި ސިޔާސީ ހަރަކާތް އެބަ ހިނގާ. ދެން މަހާސިންތާތައް އެބަ ބޭއްވޭ. ދަންނަވަންތޯ؟ މިއީ ވެސް ގައުމަށް ހަމަ ކުރެވޭ ވަރަށް ބޮޑު، ވެވޭ ވަރަށް ބޮޑު ޚިޔާނާތެއް ގޮތުގަ އަޅުގަނޑު ދެކެނީ. ދަންނަވަންތޯ މިސާލަކަށް، ސަރުކާރުގަ ހުންނަވާފަ ރައީސް ޔާމީން 2018 ކިޔާފަ މިހާރު ކެމްޕޭން ކުރައްވަމުން ގެންދަވާއިރު ކަމަށް ވަންޏާ، ސަރުކާރުގެ ވަސީލަތްތަކާ، ސަރުކާރުގެ މުވައްޒަފުންނާ އެ ބޭނުން ކުރެވެނީ އަޅުގަނޑު ގާނޫނު އަސާސީ ބުނާ ގޮތަކަށް ނޫން. ގަބޫލު ކުރައްވަންތޯ ތިބޭފުޅުން؟ އަޅުގަނޑުމެން މި ދަންނަވަނީ އެއީ ގާނޫނު އަސާސީއާ ގާނޫނުތައް ބުނާ ހަމަތަކާ މިންތަކާ މިންތަކުގެ ތެރެއިން ކުރެވޭ ކަމެއް ނޫނޭ. ދިވެހި ދައުލަތުގެ ހަޒާނާ ބޭނުންކޮށްގެން ކެމްޕޭން ކުރުމުގެ އެއްވެސް ފުރުސަތެއް ގާނޫނުތަކަކުން ނެތް ލިބޭކަށެއް. އަދި ހަމަ އެއާ އެއްކޮށް ދިވެހި ރާއްޖޭގެ މުއައްސަސާތައް ބޭނުންކޮށްގެން ނޫނީ މުއައްސަސާތަކު ހިންގަން ތިއްބެވި ބޭފުޅުން ބޭނުންކޮށްގެން އެ މަސައްކަތް ކުރުމުގެ ޖާގައެއް ވެސް ގާނޫނަށް ގާނޫނު އަސާސީއަކުން ނެތް. އެހެންވީމަ މި ހުރިހާ ކަމެއް ދިވެހި ރާއްޖޭގަ މި ދަނީ އެކޮޅުކޮޅުން ޖެހިގެން މިހާރު އޮޅުން ބޮޅުންގަނޑެއްގެ ތެރެއިން. މި މަހާސިންތާޔާ ބެހޭ ގޮތުން އަޅުމެން ވާހަކަ ދައްކާއިރު އިނގޭތޯ، މި ރައީސް ޔާމީންގެ މަހާސިންތާޔާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާއިރު މި ކޯޗެއްތޯ ހަގީގަތުގަ؟ މި ކިހިނެއް ވާ ކަމެއްތޯ؟ ކޮން ގޮތަކަށްތޯ ސިފަ ކުރެވޭނީ؟ މީގެ ނަތީޖާއެއް ނެރޭނެތޯ؟ ކޮބާތޯ ރައްޔިތުންގެ ހިތާ ލޯބި ހޯދާގެން ވެރިކަން ކުރުމާ، މަހާސިންތާއަކުން ފޮތްބޮނޑިއެއް، ކަރުދާސް ބޮނޑިއެއް، ކޮންމެ މީހަކަށް ފައިލްއެއް، ދެން އަދި ކަސްޓަމަރ ސަރވިސް ރިލޭޝަން ސްކިލްސް ކިޔަވައިދީގެން، ޕްރެޒެންޓޭޝަން ސްކިލްސް ކިޔަވައިދީގެން ވޯޓް ހޯދިދާނެތޯ؟ މި ބައެއް ބޭފުޅުން މި ސުވާލު ކުރައްވާ އިނގޭތޯ. މި ކިހިނެއް ވާ ކަމެއްތޯ؟ އަޅުގަނޑަށް ފެންނަނީ އިނގޭތޯ، ދިވެހި ރާއްޖޭގެ ރައްޔިތުން ވަރަށް ހެޔޮ ވިސްނޭ، ވަރަށް ދުރަށް ކަންކަމާ ދޭތެރޭ ޚިޔާލު ކުރާ ބައެއްގެ ގޮތުގަ. ބައްލަވާ މިސާލަކަށް ތި ވިދާޅުވި މަހާސިންތާ ބާއްވަނީ ގޭގެއަށް ވަޑައި އަނބިކަނބަލުންގެ ހެޔޮފުޅުކަމުން 2000 ރުފިޔާ ދެއްވަނީ، އެކަނިވެރި މައިންގެ ގޮތުގަ ތިއްބަ ބޭފުޅުން ފޮޓޯ ނަންގަވާފަ، ފަޟީޙަތް ކުރައްވާފަ، 3000 ރުފިޔާ ދެއްވަނީ، ގޭޓް ކުރިމަތީ ބަހައްޓަން ފޮޓޯ ނަގާ، މީ އެކަނިވެރި މަޔެކޭ ލާރިކޮޅެއް ދޭން ޖެހިފަ ހުރި މީހެކޭ ކިޔާ ފަޟީޙަތް ކުރައްވަނީ. އަޅުގަނޑުމެން މި ކިޔަނީ ގާނޫނީ ނިޒާމުގެ ތެރެއިން ރީތި އަޚްލާގާ އިންސާނީ ކަރާމަތާއެކު ރައްޔިތުންނާ މުއާމަލާތް ކުރަމާ ހިނގާށޭ. އިނގޭތޯ؟ ދެންމެ ތި ވިދާޅުވި ވާހަކައިގަ މަހާސިންތާގެ ތެރެއިން ކިތަންމެ ބޮޑު ފައިލެއް ދިނަކަސް ލޯތްބެއް ނުލިބޭ. ރައްޔިތުންނަށް ކިތަންމެ ބާރަށް ކަންކަން ވިސްނާދޭން އުޅުނަކަސް އެ ރައްޔިތުންނަށް ފެންނަ މަންޒަރު ދުލެއް ނުކުރެވޭ. ލޮލަށް ފެންނަ މަންޒަރު އޮތްގޮތަށް އޮއްވާ ބުނެދޭ އެތީގެ މައްޗަކަށް ރައްޔިތުން ނިންމުންތަކެއް ނިންމަމަކުން ނުދޭ. ދިވެހި ރާއްޖޭގެ ރައްޔިތުންގެ ހިތްތަކުގަ މިއަދުވެސް ރައީސް ނަޝީދެއް ނެތް މިތާކުވެ. މި ރާއްޖެއަކުވެސް ނެތް. ރައީސް ނަޝީދަށް ހުކުމްކޮށް ޖަލަށްލާ ހުންނަތާވެސް މިހާރު އެތައް ދުވަހެއް ވެގެން ދިޔައީ. އަދި އޭގެ އިތުރަށް ހުކުމް ކުރުމުގެ ކުރިން ވެސް ޖަލުގެ ގޮޅިތަކުގަ އެތައް އަނިޔާއަކާ އެތައް ގޮތަކަށް ރައްޔިތުންގެ ހިތްތަކުގަ އެމަނިކުފާނަށް އޮތް އިހުތިރާމާ ލޯތްބާ ކުލުނު ދުއްވާލުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަމުން. ކިހިނެއްތޯ ވަނީ؟ މިއަދު ޕީޕީއެމްގެ 50% ތާއީދު ރައްޔިތުން ރައީސް ނަޝީދަށް ނޫންތޯ؟ ޕީޕީއެމްގެ ތިބި އަޅުގަނޑުމެންނާ އެތައް ވަރަކަށް ވާހަކަ ދައްކާ އުޅޭ މި ސިޔާސީ ކަންތައްތަކާ ބަހުސް ކުރާ، ބަހުސް ކޮށް އުޅޭ މީހުން މިއަދު އަޅުގަނޑު ގާތް ދެރަވެފަ ބުނެޔޭ އިނގޭތޯ. މީ އެޅުނު ވަރަށް ބޮޑު ލައިއެއްޗެކޭ. އެބޭފުޅުންނަށް ވިދާޅުވާން ކެރިވަޑައި ނުގެންފާނެ އިނގޭތޯ. ފާޅުގަ ނުކުމެ. އެއީ އެބޭފުޅުންނަށް ދެން ވެދާނެ ގޮތަކާ ދޭތެރޭގަ ވިސްނާލެވެނީ ކަމަށް ވެދާނެ. ނޫނީ އެކަމާ ދޭތެރޭ ގަންނަ ބިރަކުން ކަމަށް ވެދާނެ. އެހެން ނަމަވެސް އަޅުގަނޑަށް ހަމަ ޝައްކެއް ނެތޭ ޕީޕީއެމްގަ ތިބި މީހުންގެ 50%ުން ގިނަ މީހުން މިއަދު ރައީސް ނަޝީދަށް ތާއީދު ކުރެޔޭ. އަދި އަމުދުން މިގޮތަށް ހަދާލާފަ ރައީސްކަން ކުރެއްވި ބޭފުޅަކާ ދޭތެރޭގަ މިހާ އިހާނެތިކޮށް ދަށުދަރަޖާގެ ކަންތައްތަކެއް ކުރަމުން ދިޔާމަ ސަރުކާރުން ހެޔޮ ވިސްނޭ މީހުން މިރާއްޖޭގަ މިކަން ބަލައެއް ނުގަނޭ. ބައްލަވާ، އަޅުގަނޑުމެންނަށް ސޯޝަލް މީޑިއާގަ ކިތައް ބޭފުޅުންގެ ފަރާތުންތޯ ފެނިގެން ދިޔައީ ރައީސުލްޖުމްހޫރިއްޔާއަކަށް، މިސާލަކަށް އަޅުގަނޑު މި ކިޔަނީ ހަމަ ރައީސް ނަޝީދުގެ ނަން ކަނޑައަޅާ އަޅުގަނޑު މި ކިޔަނީ. ގާނޫނު ފާސް ކުރީމަ ކާކުތޯ އެ ގާނޫނެއް ފާސް ކުރަނީ؟ ކާކުތޯ އެ ގާނޫނު ވޯޓުލާ ގެނެސް ފާސްކޮށްގެން އެ އިނާޔަތް ކަނޑާލަން އެ އުޅެނީ؟ ކާކުތޯ މި އުޅެނީ؟ އެ ފާސްކޮށް ނޫނީ އެ އިނާޔަތް ކަނޑާލުމުގެ ބިލު ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރި ދުވަހު ބައްލަވާ ނިކަން ސޯޝަލް މީޑިއާގަ ލިޔެފަ ހުރި ވާހަކަތައް އެކި މީހުން. މީގެ ކުރިން ރައީސް ނަޝީދާ ދެކޮޅަށް އެތައް ވާހަކައެއް ލިޔަމުން ދިޔަ ބޭބޭފުޅުން އެދުވަހު ވިދާޅުވެފަ އޮތޭ އެތައް ވާހަކައެއް މިކަންކަން މިދަނީ ގޯހުން ގޯހަށޭ، މީ ރައީސް ނަޝީދަކަށް ކަނޑާލެވޭނެ އެއްޗެއް ނޫނޭ. ކިހިނެއްތޯ ދެން އެހެން ބިލަކުން މިސާލަކަށް އިނާޔަތް ކަނޑާލަނީ؟ ރައްޔިތުންގެ ހިތުގެ ލޯބި ކިހިނެއްތޯ ބިލަކުން ކަނޑާލަނީ؟ އެވަރު އެބަ އެނގެންޖެހޭ ދެއްތޯ ރައްޔިތު މަޖިލީހު މެމްބަރުންނަށް ވެސް. އަޅުގަނޑު ދަންނަވާނީ މި ގާނޫނުތައް މިއަދު މި ހެދެމުންދާ ގޮތުގަ މީ ހަމަ ވަރަށް ބޮޑަށް އަޅުގަނޑު މިއަދު ހަމަ ފާހަގަކޮށްލަން ބޭނުން ކަމެއް. އަދި ހަމަ ވަރަށް ބޮޑަށް އަޅުގަނޑަށް ފެންނަ މަންޒަރެއް މި. މިއަދު މި ހެދޭ ގާނޫނުތައް މިދަނީ ވަރަށް ރަނގަޅަށް މަޅިގަނޑެއްގެ ގޮތުގަ ތައްޔާރު ކުރެވެމުން. މާދަމާ މި ގާނޫނު ފާސްކުރަން ވޯޓު ދިން ނޫނީ ފާސް ކުރެއްވި ބޭފުޅުންގެ ބޮލަށް ނޫނީ ހަމަ ކަރަށް މަހާލެވޭ ވަރުގަދަ މަޅިގަނޑެއް މިއަދު ދަނީ ތައްޔާރު ކުރަމުން. އެ މަޅިގަނޑު ބާރުވާނެ ހަމަ އެ ފާސް ކުރެއްވި ބޭފުޅުންގެ ކަރުގަ އާޚިރު ނަތީޖާއަކަށް. މީކީ ޝައްކެއް ހުރި ކަމެއް ނޫން. އަޅުގަނޑުމެންނަށް ދިވެހި ރާއްޖޭގެ ތާރީޚުން ފެނިފަ ހުރީ ވެސް މިކަން މިހެން، ކަންކަން މިހެން. އަދި އަޅުގަނޑަށް މިއަދު މި ފެންނަމުންދާ މަންޒަރުގަ ވެސް ކަންކަން ވަމުންދަނީ މިހެން. ކުރިއަށް އޮތްތަނުގަ ވެސް އަޅުގަނޑަށް ފެންނަނީ ހަމަ ދާދި އަވަހަށް މި ގާނޫނުތަކުގެ ހިތި ނަތީޖާއާ ނޫނީ ހިތި ރަހަ އެ ފާސް ކުރެއްވި ބޭފުޅުންނާ އެ ބޭފުޅުންނަށް ވާގިވެރި ބޭފުޅުންގެ ހަމަ ކުރިމަތި ކަރުގަ، ކަރުބުޑުގަ ލާތަން އެ ހިތި ރަހަ ދެކޭ. އަޅުމެންނަށް ފެނިގެންދޭ، ހާއްސަ ގޮތެއްގަ އަޅުމެން މީޑިއާގަ އުޅޭ މީހުން އިނގޭތޯ، އާންމު ރައްޔިތުންނާ ބައްދަލުވާ ހިނދު އިނގޭތޯ، ތަފާތު ސުވާލުތައް ކުރަމުން އަބަދުވެސް ގެންދޭ. ގައުމާ ދޭތެރޭ ވިސްނާ ފިކުރު ކުރޭ. އެއީ ކޮންމެހެން ވަކި ސެޓްފިކެޓަކުން ކުރެވޭނެ ކަމެއް ނޫން. އެ މީހެއްގެ ޝުއޫރުތައް ފާޅުކުރުން. އެހެންމަ އަޅުމެންނަށް ހާއްސަ ގޮތެއް ކުރެވޭ އެއް ސުވާލަކީ، ހާއްސަ ގޮތެއްގަ އަޅުގަނޑަށް ކުރެވޭ އެއް ސުވާލަކީ، ރައްޔިތުންނަށް، ދިވެހިރާއްޖޭގެ ރައްޔިތުން ވޯޓަކުން ހޮވާފަ ހުރި ވެރިޔަކު ބަޣާވާތަކުން ކަމަށް، ބަޣާވާތަކުން ވައްޓާލުމަށް ފަހު، ވެރިކަމަށް އަރާވަޑައިގެން، ވެރިކަން މިހާރު ކުރައްވަމުން ގެންދަވަނީ ބޭފުޅުންކޮޅެއް. އޭގެ ކުރިއަށް ނަޒަރު ހިންގާލާއިރު، މިހާރު ދިވެހިންނަށް ދެ މަންޒަރު ފެނިއްޖެ. ދެން ދިވެހިންނަކަށް ނޯޅޭނެ. ކޮބާތޯ މިކަމާ ދެކެވަޑައިގަންނަވާ ގޮތަކީ؟ ހަމަ ނޯޅޭނެ އިނގޭތޯ. ހަމަ ނޯޅޭނެ. ދެ މަންޒަރު ފެނިއްޖެ. ދެ މަންޒަރުގެ ތެރެއިން ރަނގަޅު މަންޒަރު ވެސް ފެނިއްޖެ. ދެ ކުލަ ވެސް ފެނިއްޖެ. ދެ ކުލައިގެ ތެރެއިން ރީތި ކުލަ ވެސް ކަނޑައަޅަން ފުރުސަތު ލިބިއްޖެ. ދެ މީހުންގެ އަޚްލާގު ވެސް ފެނިއްޖެ. ރީތި އަޚްލާގު ވެސް ފާހަގަވެއްޖެ. ދެ މީހުންގެ ނުފޫޒާ، ބޮޑާކަމާ، ކިބުރުވެރިކަމާ، މި ހުރިހާ އެއްޗެއް ފެނިއްޖެ. އެވެސް ރައްޔިތުންނަށް ގޮތް ކަނޑައެޅިއްޖެ. މުއައްސަސާތަކާ ދޭތެރޭގަ މުއާމަލާތް ކުރި ގޮތް ވެސް ރައްޔިތުންނަށް ފެނިގެން ހިނގައްޖެ. އެހެންމަ އެކަން ވެސް ރައްޔިތުން މިއަދު ދެނެގެންފި. އެހެންމަ އަޅުގަނޑުމެންގެ ލޯ ކުރިމަތީގަ ހުރިހާ ކަމެއް ﷲ ގެ ވާގިފުޅުން ހަމަ ފެނި ދެނިވެ، މިބުނި މިދެންނެވި ފެނި ހުރިހާ ކަމެއް މިދިޔައީ ވަރަށް ރީއްޗަށް ހާމަވެގެން. އެހެންމަ ރައްޔިތުންނަކަށް މިއަދު އޮޅުމެއް ނެތް. އަޅުގަނޑު މިއަދު އަޅުގަނޑާ ދިމާވި މީގެ ކުރިން 2013 ގެ އިންތިޚާބު ތެރޭގަ ހަމަ އަޅުގަނޑާ ކުޑަކޮށް މިހެން ކުޑަކޮށް ޚިޔާލު ތަފާތު، އަޅުގަނޑު ރައްޓެހި ބައެއް ހަމަ އެހެންނަމަވެސް އަޅުގަނޑާ ޚިޔާލު ތަފާތު ސިޔާސީ ގޮތުން. ދެން މިއަދު އަޅުގަނޑާ ދިމާވި އޭގެ ދެތިން އަހަރު ފަހުން ލަންކާ. އިނގޭތޯ؟ މި ދެން ހަމަ އަޅުގަނޑު ހަމަ ހިތަށް އެރީ ހަމަ މިހިރީ އަންނަމުންދާ ބަދަލެއް، ހަމަ މި ރައްޔިތުންނަށް އެނގެން ޖެހޭ ކަންކަމެއް، ހިއްސާކޮށްލަން ޖެހޭ ކަންކަމެއް ހުންނަނީ. ވަރަށް ބޮޑު އާއިލާއެއް، ގަދަރުވެރި އާއިލާއެއް. އިނގޭތޯ؟ ދިވެހި ރާއްޖޭގެ ވެރިކަމަށް މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ގޮތުގަ ހުންނެވި ބޭފުޅަކު ގެންނެވުމަށްޓަކާ ބުރަ މަސައްކަތެއް ކުރެއްވި ބޭފުޅެއް. މިއަދު އަޅުގަނޑާ ދިމާވެގެން ބުނީ، އެދުވަހު ދެއްކި ހުރިހާ ވާހަކައެއް ތިމަންނަ މިއަދު ހަނދާނެއް ނެތޭ. އަޅުގަނޑު ދަންނަވަން ކީއްވެގެންތޯ ކުއްލިއަކަށް ހުރިހާ ވާހަކައެއް ހަނދާން ނެތުނީ؟ މައްސަލައެއް ދިމާވީތޯ އަނެއްކާ؟ ދެން ކުޑަކޮށް ސަމާސާ ރާގެއްގަ އަޅުގަނޑު އެ ވާހަކަ އަހާލީމަ ބުނީ ނޫނެކޭ. ސިއްހީ މައްސަލަ ދިމާވީކީ ނޫނޭ، އެކަމަކު މައްސަލަ ދިމާވެއްޖެ. ދެން އަޅުގަނޑު ދަންނަވާ އަސްލު ކިހިނެއްތޯ އެ ވީ؟ ތި ވާހަކަ ކުޑަކޮށް ވިދާޅުވެދެއްވުން އަޅުގަނޑު. ވިދާޅުވީ، ތިމަންނާ ހަމަ ހައިރާން ވެއްޖެ. ތިމަންނާ އަމިއްލަ ނަފްސަށް މިއަދު އެބަ ތިމަންނާ ލަދުވެތިވަމޭ، އަޅުގަނޑުމެންނާ އެބަ ހުސް ކޮށްފަ އުޅެފަ، މިއަދު ތިމަންނާ އެ ދެއްކި ވާހަކަ އައިސް ތިމަންނަގެ އަނގަޔަށް ހުރިހާ އެއްޗެއް ވަދެ ނިމިއްޖެ. އޭރު ތިމަންނަ ދެއްކި ވާހަކަ. މިއަދު ތިމަންނާގެ ނެތޭ ހިތްވަރެއް އިތުރަކަށް ސިޔާސީ ބަހުސެއް ކުރާކަށެއް، އަދި ދެން މި ކުރެވުނު ކަންތައް ރައްޔިތުންނަށް އިތުރަށް ރަނގަޅުކަމަށް ވިސްނަދޭކަށެއް. ތިމަންނަގެ ހުރިހާ ނިމުމެއް އޮތީ ނިންމާފައޭ. ތިމަންނާ އެމްޑީޕީއާ އެއްކޮށް، ރައީސް ނަޝީދާ އެއްކޮށް މަސައްކަތް ކުރާނަމޭ ތިމަންނަ ދުނިޔެ އުމުރަށް ދެން ބާކީ އޮތް ދުވަސްތަކުގަ. މީ ތިމަންނަގެ ނިންމުމެކޭ ވައުދެކޭ އަޅުގަނޑު. އަޅުގަނޑު ކުޑަ ސަލާން ކޮށްލާ ދެން ވަރަށް އުފާވެއްޖެ ތިގޮތަށް ވިސްނިވަޑައިގަސް އަޅުގަނޑުންނާ ތިކަހަލަ ހިއްސާކޮށްލެއްވީތީ. ތިކަހަލަ އެތައް ބޭފުޅުންނެއް މިއަދު އެބަ ތިއްބެވި އަޅުގަނޑާ ދިމާވެޔޭ. ދަންނަވަން މިއުޅެނީ މި ރާއްޖޭގެ ރައްޔިތުންނަށް ހެޔޮ ވިސްނެޔޭ، ހެޔޮ ގަބޫލު ކުރެޔޭ، މި ރާއްޖޭގެ ރައްޔިތުން މިއަދު ވޯޓެއް ލިޔަސް، މިއަދު ވޯޓެއް ލިޔަސް އަޅުގަނޑުމެންނަށް ހީ ނުކުރާވަރު ބޮޑު ނަތީޖާ ރައީސް ނަޝީދާ އެއްކޮޅަށް ނެރެވޭނެ. ރައީސް ނަޝީދަށް ވޯޓު ލާނެ. އިނގޭތޯ؟ އާރަކުން ބާރަކުން ރައްޔިތުންނަކަށް ގެ ލޯތްބެއް ނުހޯދޭނެ. ބިރު ދައްކާގެންނެއް ރައްޔިތުންގެ ވޯޓެއް ނުހޯދޭނެ. އިނގޭތޯ؟ އެއީކީ ކުރެވޭނެ ކަމެއް ނޫން. އެހެންވީމަ، ދިވެހިރާއްޖެ އޮތީ އަޅުގަނޑު މި ކިޔާ އިސްލާހާ އެއްކޮށް، އިސްލާހުގެ ފަޅީގަ ހުރީ ރައީސް ނަޝީދު. ރައީސް ނަޝީދާ އެއްކޮށް ދިވެހިރާއްޖެ ކުރިއަށް ދާނެ. އެމްޑީޕީގެ ވިސްނުމާ ޚިޔާލަކީ އެއީ ރައްޔިތުންނަށް ފައިދާ ހުރި، ރައްޔިތު މީހާގެ ވިސްނުން. އެ ޚިޔާލެއް ފަހަތަށް ޖައްސާލާފަ އެއްފަރާތް ކުރެވޭނެ ކަމަކަށް ގަބޫލުކޮށްގެން ނުވާނެ. އެއީ ހަމަ ކުރެވޭނެ ކަމެއް ނޫން. ﷲ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ހަމަ ކާމިޔާބާއެކު ކުރިއަށް ދާނެ. އަޙްމަދު ޢަބްދުﷲ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ފަލަ ސުރުޚީ ޕްރޮގްރާމު ބައިވެރިވެވަޑައިގެންދެއްވީތީ. އަދި ބެއްލެވި ބޭފުޅުން ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން ތިބޭފުޅުން ޝައުގުވެރިކަމާއެކު ބެއްލެވީތީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް.